সম্মানিত হাজিরিন, দুনিয়াত একটা মানুষ সফল অইতে অইলে যে কয়েকটা নিয়ামতর দরকার, প্রত্যেকটা নিয়ামত আল্লায় বাছি বাছি সর্বশ্রেষ্ঠ নিয়ামতগুলা আল্লায় আপনারে আমারে দান করছইন। সুবহানাল্লাহ কইছইন না? আমার কথা বুঝইন না তে কইন জানো বুলে কথা বুঝছি না, তো গিয়া কথা দুয়ারার চেষ্টা করইন। দুনিয়াত একটা মানুষ সফল অইতে গিয়া, একজন মানুষর জীবনে সার্থক, দুনিয়া আখেরাতে সফল অইতে গিয়া, জান্নাতি অইতে গিয়া যে কয়েকটা নিয়ামতর দরকার, আল্লায় বাছি বাছি সবচেয়ে উত্তম নিয়ামতগুলা আমরারে দান করছে। সুবহানাল্লাহ। যেমন যদি আমি জীবনে জান্নাতি অইতে হয়, তাইলে প্রথমত আমি আল্লাহর সৃষ্টির প্রত্যেকটা মখলুকাত চেয়ে আলাদা ওই দুই জাতির মাঝে এক জাতিত আমি অইতে অইবো। কোন জাতি? হোক জিন্নাত, না হয় মানুষ। আল্লাহর ওয়াস্তে মাতউক্কা, হোক জিন্নাত আর না হয় মানুষ। যদি আপনে জিন্নাত অইন, তাইলে আপনে কোয়ালিটির দিক তনে 2 নম্বর স্তরো পড়ছইন। আর যদি আপনে আমি মানুষ অই, তাইলে কোয়ালিটির দিক তনে 1 নম্বর। কেনে? ওয়ালাকাদ কাররামনা বানি আদম। আল্লাহর সৃষ্টির শ্রেষ্ঠ জাতি অইলো আদম সন্তান। জুরে কইন সুবহানাল্লাহ। সুতরাং ই দিক তনে আমরারে আল্লায় মায়া করছইন, আল্লাহর সৃষ্টির 1 নম্বর জাতি হিসাবে কবুল করছইন। কউক্কা আলহামদুলিল্লাহ। 2 নম্বরে, একটা মানুষ কেবল মানুষ অইয়াই জান্নাতি অইতে পারতো নায়, যদি মানুষটা আল্লাহর হুকুম, নবীর তরিকা মতো জীবন যাপন না করে। আপনারা আমার কথা বুঝিয়া থাকলে একটু জবাব দেইন জানো সাব। একটা মানুষ জান্নাতি অওয়া সম্ভব নায় ইচ্ছা মতো চলিয়া। একটা মানুষ জান্নাতি অওয়া সম্ভব নায় শয়তানরে অনুসরণ করিয়া। একটা মানুষ জান্নাতি অওয়া সম্ভব নায় তার মনে যেবায় চায় ওবায়দি চলিয়া। জান্নাতি অইতে অইলে আল্লাহর গুলামি নবীর তরিকা মতো অইতে অইবো। আর আল্লাহর গুলামি নবীর তরিকা মতো অইতে গেলে আপনে যে কোয়ালিটিত পড়তে অইবো, সমস্ত মানব জাতির মাঝে শ্রেষ্ঠ কোয়ালিটি অইলো মুমিনর জাত। সুবহানাল্লাহ। মুমিন অইলা শ্রেষ্ঠ মানুষ। সুবহানাল্লাহ। আল্লায় দয়া করছইন আপনারে আমারে, অইতে পারি আপনে আমি গুনাহগার, কিন্তু আমরা দাবি করি আমরা কিতা? মুসলমান নায়, কেবল মুমিন। দয়া করি কউক্কা আমরা কিতা? বড় করি কউক্কা আমরা কিতা? মুমিন। আর মুমিন যদি আপনে বনইন, বিশ্বাস রাখইন জানো, নবীজিয়ে ফরমাইছইন, যার ভিতরে ইমান আছে, জাররা পরিমাণ ইমান আছে, এই মানুষ একদিন হোক দুই দিন হোক, গুনার কারণে আসামি সাজিয়া হয়তো আমি জেলে যাইতে কি পারি, দুজখে যাইতে পারি, তো ইমান থাকার কারণে একদিন না একদিন আল্লায় আমারে সেই নিয়ামতর উছিলায় জান্নাতি বানাইবো। আর যেদিন আপনে আমি জান্নাতি অইমু, এদিন চিরদিনর লাগি জান্নাতি অইমু, ক্ষণিক সময়র লাগি নায়, চিরস্থায়ী জান্নাতি আল্লায় আমরারে কবুল করবা। সুবহানাল্লাহ। সুতরাং এই দিক তনে আমরা কয় লম্বরো? বড় করি কইতে অইবো, কয় লম্বরো? মানুষ অইলাম 1 লম্বর, মানুষর মাঝে শ্রেষ্ঠ মুমিনর কাতারো আল্লায় কবুল করছইন 1 লম্বর। সুবহানাল্লাহ। দুনিয়াত মানুষ সফল অইতে অইলে, জান্নাতি অইতে অইলে, মানব জীবনে আল্লাহর পক্ষ তনে অনেক নিয়ামত আল্লায় দান করছে। এর মাঝে একটা নিয়ামত অইলো, আল্লায় জগৎবাসীর লাগি 104 খান কিতাব দিছলা। আর এই 104 খান কিতাবর 103 খান কিতাব অতীত অইগেছে। সর্বশেষে আল্লায় আপনার আমার নবী, নবিয়ুল আম্বিয়া, রসুলকুল সরদার, রসুলে পাক সাল্লাল্লাহু আলাইহি সাল্লামর শানো আল্লায় আমার নবীজির ওসিলায় আল্লাহর পুত পবিত্র কালামুল্লাহ শরীফ, কুরআন শরীফ, কুরআন মজিদরে আল্লায় আমরার লাগি রহমত বানাইয়া, নিয়ামত বানাইয়া দুনিয়াত পাঠাইছে। সুবহানাল্লাহ। মুমিন হিসাবে আমার লাগি, ওয়া নুনাজ্জিলু মিনাল কুরআন মা হুয়া শিফাউন ওয়া রাহমাতুল লিল আলামিন নায়, মুমিনিন, জিকাউক্কা উলামায়ে হযরতে, মুমিনিন, মুমিনর লাগি কুরআন রহমত। সুবহানাল্লাহ। কার লাগি কুরআন রহমত? মুমিনর লাগি। সুতরাং আল্লায় দয়া করছে, এই কুরআনটায় আমারে জান্নাতো যাইবার একটা সহজ পথ আগুয়াইয়া দিছে নি না দিছে না? সুতরাং ইদিক তনে আমি কয় লম্বর? বড় করি কউক্কা, কয় লম্বর? দুনিয়াত যুগে যুগে আল্লায় 1 লক্ষ মতান্তরে 2,23,999 জন পয়গাম্বর পাঠাইছে, আপনার আমার নবী ছাড়া। সমস্ত পয়গাম্বর অকলর মাঝখানে আল্লায় সর্বশ্রেষ্ঠ নবী আপনার আমার নবী দিছইন, আর এই নবীর উম্মত আমরারে আল্লায় বানানির কারণে আমরা অইছি কুনতুম খাইরা উম্মাত। সুবহানাল্লাহ। আমরা অইলাম সর্বকালের সর্বযুগের সর্বশ্রেষ্ঠ উম্মত। বড় করি কওয়া যাইতো নায়, সুবহানাল্লাহ। আমরা শ্রেষ্ঠ উম্মত। নবীজিয়ে গৌরব করছইন আমরারে লইয়া। নবীজিয়ে গৌরব করছইন আমরারে লইয়া। কিতা? বলে, আল্লাহ যত সময় পর্যন্ত আমার উম্মত জান্নাতো না ঢুকছে, ততক্ষণ পর্যন্ত আল্লায় কুনু নবীর উম্মতর লাগি জান্নাতর তালা খুলিয়া দিতা না। আমরা শ্রেষ্ঠ উম্মত, সুবহানাল্লাহ। এই দিক তনে আমরা কয় লম্বর? বড় করি মাতউক্কা, কয় লম্বর? ইভাবে যুদি আমি বার করাত যাই, লম্বা টাইম যাইবোগি। আমার মূল মকসুদ যেখান, ওখান আমি মাততে চাই। আল্লায় জগৎবাসীর হেদায়তর লাগি, এই জগতর মানুষর হেদায়তর লাগি যুগে যুগে নবী রসুল পয়গাম্বর অকল পাঠাইছইন। প্রত্যেক পয়গাম্বর অকল অইলা আল্লাহর সৃষ্টির শ্রেষ্ঠ মানুষ। সুবহানাল্লাহ। আল্লাহর সৃষ্টির শ্রেষ্ঠ মানুষ। পয়গাম্বর অকলর লগে কুনু মানুষর তুলনা চলে না। আল্লাহর সবচেয়ে উত্তম মানুষ অইলা তারা। সুবহানাল্লাহ। আর সমস্ত পয়গাম্বর অকলর চেয়েও শ্রেষ্ঠ, যারে কওয়া যাইবো সর্বশ্রেষ্ঠ। শ্রেষ্ঠ এক জিনিস, সর্বশ্রেষ্ঠ আরেক জিনিস। মাতইন না চাও? সমস্ত নবী রসুল পয়গাম্বর অকল শ্রেষ্ঠ। কউক্কা, সমস্ত নবী রসুল পয়গাম্বর অকল শ্রেষ্ঠ। আর আমার নবী অইলা সর্বশ্রেষ্ঠ। মাশাআল্লাহ। সমস্ত নবী রসুল অকল শ্রেষ্ঠ, আর আমার নবী অইলা সর্বদিক তনে সর্বশ্রেষ্ঠ। সুবহানাল্লাহ। আরো কওয়া যায়, আমার নবী অইলা সর্বকালের, সর্বযুগের, সর্বদিক তনে সর্বশ্রেষ্ঠ। প্রশ্ন আনতে পারে আমার ভাইয়ে, বলে, সর্বকাল বলতে কুন কাল বুঝাইছে? কুন কাল? আমরা মনে করি দুনিয়ার অউ কাল, আইজ তনে 20 বছর আগর কাল। জি না, আমরা দুনিয়াত আইবার আগে, দুনিয়া বানাইবার আগেও আরেক কাল গেছে। মাত্তা নায়? আমরার জীবন কয়টা অধ্যায়? একটা মানুষর জীবনর অধ্যায় কয়টা? জি না, পাঁচটা। উলামা হজরতরে জিকাইন যান, একটা মানুষর জীবনর অধ্যায় কয়টা? পাঁচটা। আলমে আরওয়াহ, আলমে আরহাম, আলমে দুনিয়া, আলমে বরজখ, আলমে কিয়ামত। মাত বুঝাইতে পারছি না? আপনে আমি অনো যেন বইছি, ইনো বইবার লক্ষ লক্ষ বছর আগে আল্লায় আমরা সবরে এক কৌটার ভিতরে রাখছলা, ইখানর নাম অইলো আলমে আরওয়াহ, রুহের জগৎ। জুরে কইন সুবহানাল্লাহ। তাইলে বুঝা গেল হিনো একটা সময় অতিবাহিত অইছে। আল্লাহ আছে মাতো ভাই, হিনো একটা সময় গেছে না গেছে না? গেছে। আইজ যে বাচ্চা জন্ম নের, এই বাচ্চার রুহ, আপনার আমার রুহ যেন আছিল, অউ এক জাগাতো আছিল। সুবহানাল্লাহ। সেই জগতর মাঝে সেই যে সময়টা ব্যয় করছইন, ইকটার একটা সময়, একটা কাল আছে, ঠিক নি না? ঠিক না? আমার নবী সেই কালেরও উত্তম, সর্বশ্রেষ্ঠ। আল্লাহ, এন বড় করি কইতা, সুবহানাল্লাহ। আমার নবী সেই যুগেরও, কউক্কা, আমার নবী সেই যুগেরও সর্বশ্রেষ্ঠ। আক্কা দুনিয়ার জগত, দুনিয়ার জগতো যত যুগ গেছে, প্রত্যেক যুগো আমার নবী সর্বশ্রেষ্ঠ। আপনে প্রশ্ন করতে পারেন, আপনে প্রশ্ন করতে পারেন, আল্লামা আশরাফ আলী থানভী রহমতুল্লাহ আলাইহি তান নশরুত তিব কিতাবর মাঝে বড় সুন্দর করি আনইন। আল্লায় যে সময় আদম আলাইহিস সালামরে দুনিয়াত পাঠাইছলা, আদম আলাইহিস সালাম দুনিয়াত আওয়ার সময় জমিনো পড়ার সাথে সাথে যে অসহায়ত্ব বোধ করছলা, যে সময় জমিনো তাইন লামরা, এই সময় আল্লায় আদম আলাইহিস সালামরে সান্ত্বনা দিবার লাগি আল্লাহ প্রদত্ত ফিরিস্তারে দিয়া আল্লায় একটা আজান দেওয়াইছলা। সুবহানাল্লাহ কইতা নায়? সেই আজানর ধ্বনিটা কিতা আছিল? বলে, আইজকুর আজান। আল্লাহু আকবার, আল্লাহু আকবার, আশহাদু আল্লা ইলাহা ইল্লাল্লাহ, আশহাদু আন্না মুহাম্মাদান রাসূলুল্লাহ। সেই দিন তো বুঝা গেছে আদম আলাইহিস সালামে সেই সময় উপস্থিত সময় হয়তো এই বিষয়টা পরিষ্কার অইছিল না, কিন্তু দুনিয়ার জগতো কানতে কানতে যে সময় তাইন আল্লার দুয়ারো আত তুলিয়া কান্দন আরম্ভ করলা, তখন তান মনর মাঝে, মাইন্ডর মাঝে, স্মৃতির পাতায় ভাসিয়া উঠিছিল যে আল্লায় রুহের জগৎ আমারে জান্নাতো বানানির বাদে, রুহ দেওয়ার বাদে আমি যে নামটা আল্লার নামর লগে দেখলাম, দুনিয়াত আইতে সময় যে নামটার কথা আমার কানো পৌঁছিছিল, সেই নাম অইলো মুহাম্মদ। অতএব আল্লাহ, সেই মুহাম্মদর ওসিলায় তুমি আল্লার গেছে দয়ার ভিক্ষা চাও। তাইলে সেই যুগো আমার নবী শ্রেষ্ঠ নি না শ্রেষ্ঠ নায়? মাতউক্কা, আমার নবী, মাশাআল্লাহ। ইব্রাহিম আলাইহিস সালামর যুগো আমার নবী শ্রেষ্ঠ নায়? হ্যাঁ? মুসা নবীর যুগো আমার নবী শ্রেষ্ঠ নায়? ঈসা নবীর যুগো আমার নবী শ্রেষ্ঠ নায়? ইসমাইল নবীর যুগো আমার নবী শ্রেষ্ঠ নায়? কোন যুগ আছে যে যুগো আমার নবী শ্রেষ্ঠ নায়? এক কথায়, দুনিয়াত যত নবী পাঠাইমু, রসুল পাঠাইমু, পয়গাম্বর পাঠাইমু, রেসালত দিতে অইলে আমি আল্লায় ওয়াদা করিয়া দিয়ার, হে নবী রসুল অকলর রুহ, হে রুহ, নবী রসুল অকলর রুহ অকল, তুমাতানরে আমি কইরাম, আমি জিকাইরাম, আমি আল্লায় তুমাতানরে প্রশ্ন কররাম, যদি আমার হাবিব, আমার রসুল আমি আল্লায় পাঠাই, সেই রসুলর উপরে তুমিতাইন ইমান আনবায়, আর এই রসুলরে তুমিতাইন সাহায্য করবায়, এই ওয়াদা যদি তুমিতাইন আজকে রুহর জগতর মিটিংও আমি আল্লারে দিতে পারো, আমি আল্লায় সেই ওয়াদার সাক্ষী রইমু, আর অউ কারণে তুমাতানরে আমি আল্লায় রিসালত দান করমু। ই মিটিং অইছিল কুন জাগা? وإذ أخذ الله ميثاق النبيين إلى آخر الآية। রুহের জগত। সুবহানাল্লাহ কইতা নায়? সুতরাং যত নবী রসুল আইছইন সবর শ্রেষ্ঠ, সব আমার নবীর গেছে আখতায়। সুবহানাল্লাহ। সব নবী রাসূলের তুমি সরদার, সৃষ্টির মাঝে নাই মিসাল তোমার। পড়উক্কা, সব নবী সৃষ্টির মাঝে নাই মিসাল তোমার। খুদার পরে ওগো হাবিব খুদার, তোমার উচ্চ মাকাম। শামসুদ্দুহা আসসালাম, আসসালাম, নুরুল হুদা আসসালাম, আসসালাম। সব নবী রাসূলের তুমি সর্দার। ইয়া রাসূলুল্লাহ, আল্লায় আপনারে সব নবী রাসূলর সর্দার বানাই দিছে। সব নবী রাসূলের তুমি সর্দার, সৃষ্টির মাঝে নাই তোমার উপমা, তোমার মিসাল। নবী গো, আপনে নবীর লগে মিসাল, আপনে নবীর লগে উপমা দেওয়ার, আপনে নবীর লগে সমান করার দ্বিতীয় কুনু জিনিস নাই। বাদ আজ খুদা বুজুর্গ তুই কিস্সা মুখতাসর। আল্লার সৃষ্টির মাঝে সবচেয়ে উঁচু মুকাম আল্লায় আপনারে দান করছে। ওয়া রাফা'না লাকা। আমি আপনে না আল্লায়? মাতউক্কা, ই যেটা দিছইন কে, আমি আপনে না আল্লায়? ওয়া রাফা'না লাকা যিকরাক। ইখান আপনার আমার মিছিলে আল্লায় মনে কয় কুরআন শরীফ নাজিল করছে। হ্যাঁ? আপনার আমার বুটে। হায় হায়। হায় হায়, দুনিয়ার মানষে মিছিল দিয়া, ভোট দিয়া, এমপি বানায়, চেয়ারম্যান বানায়, মন্ত্রী বানায়, আরবার চেয়ারম্যান, এমপি, মন্ত্রী সাব একটু উলট-পালট করলে আরবার মিছিল দিয়া জুতার মালাও দিলায়। বেজার অইন না জানো। আমি কেউরে ব্যক্তি বিশেষ, কেউরে টার্গেট করি কইয়ার না, বাস্তবতার খাতিরে কইয়ার। যেলা মানষে ইজ্জত দিতো পারে, ইজ্জত অলা। ও কুন জাগার এক বেটা নায়নি, আব্দুল লতিফ সিদ্দিকী, হজর বিরুদ্ধে আর নবীর বিরুদ্ধে মাতিল, বেটা মন্ত্রী না এমপি, মানষে জুতা দি বেটাইলা। ঠিক নি বা চাও কই? অউ আমেরিকার সাবেক প্রেসিডেন্ট, ইগুর নাম আছিল George W Bush, ইগুর নাই হুশ, আল্লার আল্লা বেহুশ। মাতইন না? কিতা মাতিল, আর এক মুসলমান সাংবাদিকে জুতা দি ইটা মারি। ঠিক নি? ভালা করি বুঝিয়া জবাব দেউক্কা। দুনিয়ার মানষে মিছিল দিয়া বউত্তা উপরেদি তুলতো পারে, আরবার মিছিল দিয়া মাটিত লামাইতো। নবীরে মিছিল দিয়া নবী বানাইছে? হ্যাঁ? আপনার আমার মিছিলে নবী অইছইন? নবীর ইজ্জত আপনে আমি কমাইতাম পারমু? এক কথা শেষ। বাড়াওরাও হেইন, কমাওরাও হেইন। হেইন কইরা, "ওয়া রাফা'না লাকা।" আল্লায় কইরা, আমার হাবিব, আপনার শান, আপনার মান, আপনার আলোচনা, আপনার মর্যাদা, আপনার প্রশংসা, আপনার জিকির আমি আল্লায় সমুন্নত করছি, আমি আল্লায় উপরে উঠাইছি। কেমন উপরে উঠাইছি? বলে, সৃষ্টি জগতর কিচ্ছুর লগে তুলনা চলে না। সুবহানাল্লাহ। আপনে নবী বেমিসাল, আপনে নবীর লগে কুনু উপমা নাই। দুনিয়াত আপনে নবীর লগেও তুলনা নাই, কবরো আপনে নবীর লগে তুলনা নাই, হাশরো আপনে নবীর লগে তুলনা নাই, মিজান পুলসিরাতো তুলনা নাই, জান্নাতো আপনে নবীর লগে তুলনা নাই। ই নবীর শান আমরা বাড়াইছি নি বাবাই? মাতরা না, কে বাড়াইছইন? আল্লায় বাড়াইছইন। এখন আমার দেশর ভাইয়াইন নু পাগল অইগেছইন, নবীরে টানিয়া লামাইলতা। লে না, লে না, যে ভাইয়ে লামাইতো চাইবো, আল্লার রসুলর ইজ্জত লামতো না, হে নিজর আতে নিজর পাও কুড়াল মারবো। কথা ঠিক নি ভাই? আল্লার ঘরো বইয়া কইয়ার বা, কেউরে টার্গেট করি কুনু কুচা মারার অভ্যাস আমার নাই। যে মানুষে আল্লা মানতো নায়, আল্লার খুব ক্ষতি অইবো না নি ভাই? জি? আচ্ছা, কউক্কা চাইন, বর্তমান পৃথিবীত প্রায় 850, 900 কোটি মানুষ আছে। সারা দুনিয়ার 900 কোটি মানষে যুদি আল্লারে আল্লা ডাকে না, তে আল্লার পজিশন তনে কিছু লামাইলিবো? যেমনি ভাবে জগতর কেউ আল্লারে মানতো নায়, আল্লার কিচ্ছু অইতো না, কারণ মানষে আল্লার নাম না লইলে আল্লার কিচ্ছু আয় যায় না। সাব্বাহা লিল্লাহি মা ফিস সামাওয়াতি ওয়াল আরদ। আল্লার সৃষ্টি জগতো আসমান জমিনো যততা আছে সবতা আল্লার নামর জিকির করে। আপনে আমি না করলে কি আয় যায়? আল্লার নামর জিকির করার অভাব আছে নি? আল্লার কুটি কুটি ফিরিস্তা অকল এক এক সুরতে এক এক গুরুয়ে আল্লার নাম লইতে আছে। তে আল্লার নাম লইলে অইবো কিতা? লে যেইন লইবা তান পথ সুন্দর করবা, যেইন লইবা তান লাভ করবা, তান জান্নাতো যাওয়ার রাস্তা ক্লিয়ার অইবো। আর যেইন আল্লার নাম লইতা নায়, নিজর আতে নিজর পাও কুড়াল মারবা, পানিত ছেদ মারলে। একদিন মারিয়া দেখছলা নি? না রে বাবা, বুঝাও যায়। ঠিক নি না ঠিক না? ভালা করি বুঝইন জানো। ঠিক যেমনি ভাবে আল্লার নাম না লইলে আল্লার কুনু ক্ষতি নাই, আল্লার নাম লইলেও আল্লার কুনু লাভ নাই। ইলা কিচ্ছু নাই যে আল্লার নাম লইলে আল্লার পজিশন বাড়বো। জি না, আল্লা আল্লাউ। সুজা কথা, আল্লা আল্লাউ। আল্লার পজিশন বাড়াইবার কমাইবার কুনু ক্ষমতা কেউ। এতে যেইন লইবা এইন কিতা অইবো? বুলে যেইন লইবা এইন তান পজিশন বাড়াইবা। ঠিক তেমনি ভাবে নবীর শান, নবীর মান, নবীর আলোচনা, নবীর প্রশংসা করলে নবীর কুনু লাভ নাই। যে মানুষে নবীর প্রশংসা করবো, যে মানুষে নবীর শান গাইবো, যে মানুষে নবীর অনুসরণ করবো, আল্লায় ফরমাইন, "আতিউল্লাহ ওয়া আতিউর রাসূল।" আমি আল্লার এতাআত যুদি তুমরা করতায় চাও, আমি আল্লায় কইয়া দিলাম, আমার হাবিবরে তুমরা অনুসরণ করো। আর আমার হাবিবরে যুদি অনুসরণ করিলাও, "কুল ইন কুনতুম তুহিব্বুনাল্লাহা ফাত্তাবিউনি ইউহবিবকুমুল্লাহ।" হাবিব, আপনে কইয়া দেউক্কা, যুদি আমার বান্দা বান্দি অকলে আমি আল্লার ভালোবাসা পাইতে চায়, আমি আল্লার গেছ তনে মহব্বত পাইতে চায়, অথবা আমি আল্লারে ভালোবাসতে চায়, তাইলে আপনে নবীরে যেন তারা অনুসরণ করে, আপনে নবীর লগ যেন তারা ধরে, আপনে নবীর অনুসরণ যুদি তারা করিলায়, আমি আল্লারে পাওয়া লাগতো নায়, আমি আল্লায় যাচিয়া আমার গুলাম অকলরে মহব্বত করমু। তাইলে নবীরে দেখাইয়া দিছইন কে? বড় করি কউক্কা কে? নবীর শান গাইলে কে খুশ? আল্লাহ খুশ। এতে আমারে কেউ জিকায় যে নবীর শান অততা গাও কেনে? বুলে, "রে ভাই, নবীর শান দিয়া তো জগৎ।" মাতইন না বাজান। নবীর শান দিয়া জগৎটাও। আল্লায় জগৎটা সৃষ্টি করছে আমার নবীর শান দেখাইবার। সুবহানাল্লাহ কইতা নায়? আপনার আমার মাথাত ঢুকে না বাবা ইখান। আমি আরো শক্ত করি কই কুনু মানষরে, বুলে, যুদি মানে না, তে কইন জানো বুলে, কিয়ামতর ময়দানর বিচারর বিচার যেন অইবো, মালিক ইয়াউমিদ্দিন, শেষ বিচার দিনের মালিক কে? আল্লাহ। হাশরর দিন বিচার করবো না নি? আপনে আমি উঠতাম নায় তো? মিনহা খালাকনাকুম ওয়া ফিহা নুঈদুকুম ওয়া মিনহা, উঠা লাগবো নি? মাতউক্কা, উঠা লাগবো না? ইলা কেউ আছইন বুলে বাশো আঞ্জা করি ধরিয়া উঠি রইমু। কামে আইতো নায় চাচা, ইজা জুলজিলাতিল, যা আছে সবতা উলট পালট অইযিবো চাচা। ওয়া আখরাজাতিল আরদু আসকালা, জিকাউক্কা। মাটির নিচে তনে ফিফড়া যেলা বার অইয়া ওলা সব বারনি শুরু। আওয়া লাগবো তো? হাশরর ময়দানো উঠা। এদিন আল্লায় বিচার করতা, দয়া করি কউক্কা, এদিন আল্লায় কিতা করতা? আল্লায় বিচার করতা। বালা করি এর আগে আপনারা এক বিচার করতে অইবো। আপনারা এক বিচার অনো, অউ মুহূর্তে এক বিচার করতে অইবো। এর বাদে আপনে আল্লার বিচারো যাইবা। হাছা করি কউক্কা চাইন, একেবারে ইমানদারির সহিত কইন জানো। অনর মাঝে আমরা যত মানুষ আছি, যুদি আমরা 1000 মানুষ থাকি, 1000-র মাঝে কেইন বেহেস্তি, কেইন দুজখি, কেউর জানা নাই। আল্লারও কি জানা নাই? সোনা ভাই, এনু বুঝিয়া থাকলে জুরে কবা। আল্লার জানা আছে নি? ইনো কে বালা, কে খারাপ, কেউ যদিও জানি না, কিন্তু আল্লার জানা আছে নি? তে বেহেস্তি কে, দুজখি কে? আল্লার, কউক্কা আল্লার। তে আল্লার জানা আছে, তে তো হাশরর ময়দানো বিচারর দরকার নাই। ডাইরেক্ট বেহেস্তো দেও, ডাইরেক্ট দুজখো দেও। মাত মনে হয় বুঝাইতে পারছি না। পেচ লাগাই দিলাম নি? আচ্ছা, দয় কান্দো দুই ফিরিস্তা আছইন নি? এরার নাম কিতা? কিরামান। মাশাআল্লাহ, এরা লেখইন না নি? এরা লেখইন নি সাব অকল? ডাইনর কান্দর এইন কিতা লেখইন? নেকির আমলগুলা লেখিয়া রাখইন। বাউর এইন দেখইন জানো, আমরা এলাকাত এক বেটার গপ হুনছিলাম, হাছা মিছা জানি না। হে বেটা উঠিয়া কইছিল, "মেসাব, হাছাউ বাউর কান্দর এইন গুনা লেখইন নি?" বুলে, "অয়, গুনা লেখইন।" বুলে, "তে আর কাইল তনে আর লেখতা নায়।" বুলে, "কিতা কস বেটা?" বুলে, "অয়, ডেইলি যাইগি যাত্রা গানো, বিভিন্ন গুনার কামো। সকাল উঠিয়া আরলে আর কিওর নমাজ আর কিওর কিতা, গিয়া আস্তা দিন বন্ধ, ধান উন কাটি। অখন তো দেখিয়ার আমি দুজখো যাইমুগি। মেসাব, কাইল তনে আর ই ফিরিস্তা লেখতা নায়, তান কাম বাট্টি করমু।" বুলে, "কিলা বাট্টি করবে?" বুলে, "অইন্য দিন ধানর ভার বই দয় কান্দে, আইজ তনে খালি বাউ কান্দো লইমু, আর মুইট 8 মুঠির জাগাত 15 মুঠ লইমু।" বাঙ্গর যাত্রায় ফিরিস্তার কাম বাট্টি। কি জাত আকলমন্দ বুঝরায় নি? আচ্ছা, সাব অকল, হাছা করি কউক্কা চাইন, এই দয় কান্দর ফিরিস্তার হিসাবর মাঝে কুনু ভুল অইবো নি? নিশ্চয় এরা যে হিসাব দিবা, এই হিসাব তনে একটা রেজাল্ট আইবো। যুদি আমার গুনা বেশি অয় তে আমি গুনাহগার, যুদি আমার নেকির অংশ বেশি অয় তে আমি নেকগার অইলে বেহেস্তি, বদকার অইলে, মাতউক্কা একটু, মাতউক্কা, নেকগার অইলে আর বদকার অইলে, তে তো আর বিচারর দরকার নাই। মাত্তা নাই। সার্টিফিকেট মিলি গেছে, সার্টিফিকেট। তে তো আর বিচারর, আর বিচার কিতা? তুমি গুনাগার, যাও দুজখো। অলা নায় নি কথা? কয়বরো যাইবা তো? কয়বরো যাওয়ার বাদে তিন প্রশ্ন অইবো। ফিরিস্তা আইয়া প্রশ্ন করবা, "রব কে? দিন কিতা? অউ এনরে চিনো নি?" নবীরে দেখাইয়া কইবা। তিনো কথার জুয়াব যেইন দিলাইবা, এনরে হুনাইয়া দেওয়া অইবো, "নাম কা নাওমাকাল আরুস, শান্তিতে ঘুমাও, বিবাহর দুলহা দুলহি, স্বামী স্ত্রী বাসর রাত্রিতে যেলা ঘুমায়, অলা খুশি অইয়া ঘুমাইতায়, তুমি জান্নাতি।" তাইলে তো বুঝা গেল কয়বরর সুয়ালর উপরেও জান্নাতি জাহান্নামি আছইন। মাতউক্কা। তে আরবার হাশরো গিয়া বিচার কি? জবাব দিতে অইবো। আগে কইছি বিচার করতা আপনারা পয়লা। হাশরর ময়দানো নবীজিয়ে ফরমাইন, এক গুরু মানষর চেহারা কালা অইবো, এক গুরু মানষর চেহারা সুন্দর অইবো। যারার চেহারা মলিন অইযাইবো, এরা জাহান্নামি, আর যারার চেহারা সুন্দর অইযিবো, এরা জান্নাতি। সুবহানাল্লাহ। এর বাদে এক গুরু মানষর আমলনামা ডাইন আতো দেওয়া অইবো, এক গুরুর আমলনামা বাউ আতো দেওয়া অইবো। যারার আমলনামা ডাইন আতো, এরারে জান্নাতি দেওয়া অইযিবো, আর যারা বাউ আতো আমলনামা পাইবো, এরা বুঝিলাইতো এরা জাহান্নামি অইগেছে। আচ্ছা, আমি এতটা কথা প্রমাণ দেওয়ার অর্থ অইলো, এত কিছুর বাদে আর আমার বিচারর কুনু দরকার আছে নি স্যার? এখন আমি শাস্তি পাইলিতাম, মাতইন না? আল্লায় ডাক দিয়া আল্লায় কইলিতা, "ও আব্দুল আহাদ, তুমার সব প্রমাণে মিলি গেছে, তুমি দুজখি, সুতরাং তুমি দুজখো যাও।" শেষ। ইনো আর বিচার কি? মাত্তা না অইতো। এর বাদে আরো রইছে বউততা। অউ অনো গিয়ালে মিজান এখান টাঙ্গাইবা, পাল্লা, নেকি তুলবা, গুনা তুলবা, নেকির পাল্লা ভার জান্নাতো, গুনার পাল্লা ভার জাহান্নাম। মাতইন না দেখি। ইনো আরবার বিচার কি? অততার বাদে বিচার কি? আর ই বিচার কিতা একদিন দুই দিনর বিচার নি? মাত্তা না। হাশরর ময়দানর বৈঠক ইটা মনে হয় খুব সংক্ষিপ্ত। দুনিয়ার জমিনর 50,000 বৎসরে ময়দানে মাশরর একদিন। আরো আস্তে কউক্কা সুবহানাল্লাহ। দুনিয়ার জমিনর কত হাজার বৎসরে হাশরর ময়দানর একদিন? শাহজালাল সাব দুনিয়াত তনে যাওয়ার কত দিন অইছে? 800 বছর। কউক্কা কত দিন? আমার নবী দুনিয়াত তনে যাওয়ার কত বছর অইছে? 1500। কউক্কা 1450 বছর। কত বছর? 1450 অইছে না, আবো 3 বছর বাকি রইছে মনে হয়। ওলাউ মনে হয়। ইটা ধরি লাউক্কা 1500 বছর। মাতইন না সাব অকল। 1500 বছর। হযরতে ইব্রাহিম আলাইহিস সালাম দুনিয়াত তনে গেছইন কত দিন? বুলে প্রায় 4500 বা 5000 বছর। এর আগে হযরতে আদম আলাইহিস সালাম দুনিয়াত তনে গেছইন কত দিন? বুলে প্রায় 11,000 বছর আগে। আদম আলাইহিস সালাম তনে এই পর্যন্ত প্রায় মানুষ বসতি 11 তনে 15,000 বছরর ইতিহাস। এর আগে মানুষ দুনিয়াত আছলাউ না। মাত মনে হয় বুঝাইতে পারি। তো সারা মানুষে মিলাইয়া আইছলা মাত্র দুইজন। বর্তমানে আছইন 850, 900 কোটি। মাতইন না? আর গেছইন কত হাজার কোটি। আর মিছিল দিরা হিগুইন্তে আরো কত হাজার কোটি। আইতা করি। মাতইন না দেখি। আমার মাত বুঝইন না নি ভাই? রুহর জগতে আরো কত গিয়া মিছিল দিরা আইবার লাগি। সারা আইবা যাইবা, সবতার বাদে হাশরর ময়দান অইবো। সারায় মিলাইয়াও দেখা যার অইছে আবো 15,000 বছর। আর কিয়ামতর ময়দানর একদিন অইবো 50,000 বছরর সমান। আরো জুরে কইতা নাইন সুবহানাল্লাহ। সেই 50,000 বছরর একদিন, একদিন করি করি হাজার হাজার নায়, লক্ষ লক্ষ বছর যাইবো, হাশরর ময়দানর বিচার অইবো। মাত বুঝরা নি? যা খুব সুখে থাকমু আমরা। হউর বাড়ি গিয়া দামান্দে যেলা টেঙ্গর উপরে বাও তুলিয়া মুরুগ আর বুনা খাইন আর খালি ফুর্তির গপ করইন, অলা হাশরর দিন ফুর্তি করবা। জি অয়, জি অয়। তে ইচ্ছা মতো মেসির ঢং ধরো, মেসির ডিজাইনে চলো বা যুবক, নেইমারর ডিজাইন লইয়া চলো। মাতইন না দেখি। অলা নায়নি? ড্যান্সারর ডিজাইন লইয়া চলো, ক্রিকেটারর ডিজাইন লইয়া চলো, মাইকেল জ্যাকসনর ডিজাইন লইয়া চলো। আর যার যেলা জানে কয়, খাওয়া দাওয়া ফুর্তি করো, যেতা মনে চায় অতা করো। না, চলো ভাই, চলো, চলো, লেফটিনো বইয়া বিড়ি টানো। মানে ইলা শুকর টান আর পাইতায় কই। আছে বাবা, ইবা আমার দেশো ইতা মুসলমান আছে। গালিয়াইবা আপনারা আমারে। সেই কঠিন মহা মুসিবতর দিন, আইজকের সূর্য প্রায় 14 কোটি না কত লক্ষ মাইল দূরই। বৈজ্ঞানিক অকলে কততা কইন না নি বা? কত কোটি, কত লক্ষ মাইল দূরই আইজকের সূর্য। হউ সূর্যর তাপ মাটিত পড়িয়ারলে গরমে জান বাঁচে না। সৌদি আরব গেলে খালি পায়ে আটা যায় না। হউ সূর্যর লাগি পাড়ো উঠিয়ারলে গতরো আগুইন ধরি দে। হাশরর ময়দানো সেই সূর্যটা অইবো মাথার মাত্র আধাত উপরে। খুব সুখে থাকমু তো নায়নি? জি অয়, জি অয়। সেই দিন কঠিন মহা মুসিবতর দিন, লক্ষ লক্ষ বছর যেই দিন ময়দানে মাশর অইবো, এই দিন আল্লায় কিতার লাগি এত লম্বা টাইম নিবা, আর কেনেই বা ই বিচার করবা? আহকামুল হাকিমিন রাব্বুল আলামিনে তো জানইন কে বেহেস্তি, কে দুজখি, তে কেনে আরবার বিচার করতা? জবাব দেউক্কা। ওয়ামতাজুল ইয়াউমা আইয়ুহাল মুজরিমুন। আল্লায় তো আগলাইলিবা, দুজখি অকল, গুনাগার অকল, নেকগার অকল আলাদা অইযাও। আল্লায় যখন আলাদাও করিলিবা হাশরর দিন, দুজখি অকল এক গালাবাদি, বেহেস্তি অকল এক গালাবাদি, তে কেনে আরবার হাশরর ময়দানর বিচার? আমি আব্দুল আহাদে আমার ব্যক্তিগত কথা কই, হাশরর ময়দানর এই বিশাল অনুষ্ঠান, লক্ষ লক্ষ বছরর অনুষ্ঠান আল্লায় টাঙ্গাইবা একটাই কারণ, এই কারণ অইলো আল্লায় সেই দিন, সেই দিন, সেই দিন গোটা জগতর রাজা বাদশা, নবী রসুল, তামাম পৃথিবীর মানুষর সামনে আল্লায় তার হাবিবর শান দেখাইবার লাগি আল্লায় সেই দিন। বড় করি কইন সুবহানাল্লাহ। কারণ দুনিয়ার সব থাকবা এক প্ল্যাটফর্মো, আর আমার নবীর লাগি আল্লায় আলাদা প্ল্যাটফর্ম তৈরি করি রাখবা। আমার ব্যক্তিগত কথা, আমার ব্যক্তিগত কথা। আসা আন ইয়াবআসাকা রাব্বুকা মাকামাম মাহমুদা। আল্লায় ময়দানে মাশরো আল্লার আরশে আজিমর নিচে আল্লায় তান হাবিবর লাগি সর্বোচ্চ সম্মানী আসন নবীজির লাগি আল্লায় তৈরি করি। এখানে বিচার তো আল্লায় করতা, ইনো নবীরে বওয়াইয়া রাখইন কেনে? বলে, কারণ আছে, কারণ আছে। আল্লায় দেখাইতে চাইবা, আবু জেহেল, তুমি আমার নবীর শান বুঝছো না, আমার নবীরে নিয়া টিটকারি ফিটকারি করছো, আমার নবী নমাজো লাগছইন, উটর ভড় নিয়া আমার নবীর পিঠিত দিছো। এ আবু জেহেল, উতবা, সায়বা, তুমরা আমার হাবিবরে নির্যাতন করিয়া বাড়ি তনে বার করিয়া দিছো। এ তায়েফর কাফির অকল, তুমরা আমার নবীরে রক্তাক্ত করিয়া তিনবার অজ্ঞান করছো। সারা থাকবা এদিন ময়দানে মাশর। আইজও যে ভাইয়ে নবীর দুশমনি কররা, আল্লায় মাফ করউক, আমার কুনু ভাইর লগে আমার ব্যক্তিগত দুশমনি নাই। ও ভাই, কার দুশমনিত আমি লাগলাম? আমার খুব দুখ, আমার খুব কষ্ট সাব অকল। আইজ একটা মাস ধরি, সারা বছর বাংলাদেশো বিভিন্ন জাতর গুনার কাম অইয়া থাকে। স্বীকার কউক্কা, অয় নি না অয় না? বাংলাদেশো বিভিন্ন জাতর দিবস পালন অয় নি না অয় না? মাতউক্কা, অয় নি? শিক্ষক দিবস, ছাত্র দিবস, মেডিকেল দিবস, নার্স দিবস, স্বাধীনতা দিবস, বার্থডে দিবস, বিয়া দিবস, কত দিবস, বৈশাখী দিবস, ভালোবাসা দিবস, খেলনা দৌড়র দিবস, ঘোড়ার দৌড়র দিবস, বিচার লড়াই দিবস, খালি দিবস আর দিবস। সারাত খালি নেকির কাম অয়? মাততা নায় তো। সারা দিবস অকলো খালি নেকি পালন অয়? আল্লার দোয়াই জুরে কবা, সারা দিবসো নেকি অয় না গুনা অয়? 100-র মাঝে 99.99টাত গুনা অয়। ঠিক নি না ঠিক না? কুন দিন কুন মিয়া সাবে, কুন মোল্লায় ইতা দিবসর আর ইতা গুনার বিরুদ্ধে কথা কইছইন? কউক্কা। হ্যাঁ? গায়ে হলুদ নামে প্রচলিত, গায়ে হলুদ নামে আমরার দেশো গুনার কাম অয় নি না অয় না? জুরে কইতে অইবো, অয় নি? বার্থডের নামে গুনার কাম অয় নি না অয় না? অয় নি? কয়জন মিয়া সাবে ও বাড়ির লন্ডনি চাচার ফুড়ির গায়ে হলুদর বিরুদ্ধে মাতিছে? কেনে? লে মাতিয়া বিপদো পড়তা নি, বাদর শুক্রবার আইতে আইতে চাচা যাইতাগি। ঠিক নি? 100-র মাঝে 99.99টা দিবসর নামে, বিভিন্ন অনুষ্ঠানর নামে গুনা অয়, বিরুদ্ধাচরণ অয় না, মাত অয় না। দুঃখজনক অইলেও সত্য, রবিউল আউয়াল মাসরে কেন্দ্র করিয়া আশিকানে মুস্তফা অকলে, আল্লার হাবিবর আশিক অকলে, ফুলতলি সাবর মুরিদিন মুহিব্বিন অকলে, আল্লার নবীর প্রেমিক অকলে যখন ঈদে মিলাদুন্নবী নামে একটা অনুষ্ঠান করার ইচ্ছা করইন, তখন দেখা যায় আমরার মাঝে কিছু বন্ধু অকল বার অই যাইন, টেলিভিশন আর মোবাইল ফাটাইলার, দিনে রাইতে উঠিয়া পড়িয়া লাগছে, কিলা বেদাত আর শিরিক বানাইয়া আমরা সবরে দুজখো দিয়া হে তাণ্ডব। হাছা কইছি না? আল্লার ঘরো বইয়া কইয়ার বাবা, ইয়ান আমি কেউরে হিংসা করি কইয়ার না। আমার দুখ লাগে ও ভাই, একজন মানুষে যদি নেকির কাম করে, তারে পারলে নেকিত আগুয়াইয়া দে। ঠিক নি না? ঠিক না? কউক্কা, একদিন আমরার মুখো হুনছইন ইজতেমার বিরুদ্ধে আমরা ওয়াজ করতে? কুনু মানুষর তবলিগ করছে আর ওগুর বিরুদ্ধে ওয়াজ করতে হুনছইন? আমার এক বুঝ অইলো, আমার ব্যক্তিগত বুঝ, একজন মানষে তুলনামূলক গুনার তনে বাঁচিয়া নেকির কাম করে। ঠিক নি না? ঠিক না ভাই? তে নেকির কাম করের, উচিত অইলো আমার ভাইরে নেকির পথে যতদূর পারো আগুয়াইয়া দেও, উৎসাহ দেও। কারণ কুনতুম খাইরা উম্মাতিন উখরিজাত লিন্নাস তা'মুরুনা বিল মা'রুফি ওয়া তানহাউনা আনিল মুনকার। ই নবীর উম্মতরে আল্লায় শ্রেষ্ঠ উম্মত কেনে কইছইন? ই নবীর উম্মতর খাইছলত অইবো, অভ্যাস অইবো, মানষরে গুনার তনে ফিরাইয়া রাখবো আর নেকির পথে ডাকিয়া দিবো। সুবহানাল্লাহ। তাইলে এই অভ্যাস আমরার দরকার? মাততা না, দরকার নি না দরকার না? আমার কষ্ট লাগে। মোবাইল যেরা চালাইন বা যুবক ভাইয়াইন, কও আমি হাছা কইছি না মিছা কইছি? কও বা, আল্লার ঘরো বইছো, মিছা মাতিও না। ও যুবক ভাইয়াইন, যেরা সেফটা মোবাইল চালাও বা, হাছা করি কও, ই মাস আইবার আগ তনে এক গুরু ভাইয়াইন খাড়া অই গেছইন না নি, কিলা মিলাদুন্নবীরে বেদাত বানাইয়া আমরারে দুজখো দিয়া টান্ড অইতো? ই এক চিন্তা আমার ভাইর মাঝে। কেনে রে ভাই? ও ভাই, আমি দুজখো জ্বললে তোর অলা আরাম লাগবো নি? শুনা ভাই, নো আন্দা খো, তুই যদি ঠান্ডা অই যাস, আমি দুজখো জ্বললে তে আইজকু ধরিয়া ছাড়ি দে আমারে ভাই। আল্লার দোয়াই, আল্লাহ, আমি বুঝিয়া উঠতাম ভাই। ও আজকে আমরা মাতার দরকার, ঈদে মিলাদুন্নবী যদি আমরা করি, তাইলে কুরআন সুন্নাহ মতো আমি পয়লা যে কথা আন বইয়াউ শুরু করছিলাম, আমরা যে কাম করলে জান্নাতো যাইমু, এমন কাম করার দরকার আছে নি না নাই? আমি পয়লা বইয়া আপনারে জিকাইছি না নি কথাখান? আমরা জান্নাতো যাইবার ইচ্ছা আছে তো? আমরা হিসাব মিলাইবার দরকার, ঈদে মিলাদুন্নবী আমরারে জান্নাতো নিবো না জাহান্নামো নিবো? মাতউক্কা সাব অকল। বুঝিয়া কউক্কা, ঈদে মিলাদুন্নবী আমরারে কিতাত নিতো? আমরা অউ আশায় ই কাম করি, যে কাম করিয়া আল্লারে খুশি করিয়া কই যাইতাম? কই যাইতাম? জান্নাতো। অউ আমি কুরআন শরীফর দুই আয়াতে কারিমা তিলাওয়াত করছি। এক আয়াতে কারিমা তিলাওয়াত করছি, আল্লায় ফরমাইন, "কুল", আমার হাবিব, আপনে কইয়া দেউক্কা আপনার উম্মত আমার বন্দাবান্দিরে। কিতা? বিফাদলিল্লাহ, আল্লার তরফ তনে, আল্লার পক্ষ অইতে ফদল পাইয়া, ওয়া বিরাহমাতি, আল্লার পক্ষ তনে রহমত প্রাপ্ত অইয়া, ফালইয়াফরাহ, তারা যেন খুশি করে। বড় করি কইতে অইবো, সুবহানাল্লাহ। ইখান আমার ব্যক্তিগত মাতিয়ার না কুরআন শরীফর আয়াত মাতিয়ার? হ্যাঁ, আমার অযোগ্যতার কারণে ভুল অইলে পাও ধরি অনুরোধ করমু, আমারে শুধরাইতে অইবো। দিনী ভাই হিসাবে আমারে শুধরাইতে অইবো। ঠিক নি না? ঠিক না? এই আয়াতে কারিমার ফজলর উপরে কুনু কুনু উলামা হজরত অকলে কইছইন ফজল অইলা নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আবার কুনু কুনু উলামা একরাম অকলে কইছইন ফজল দ্বারা মুরাদ অইলো পবিত্র কালামুল্লাহ কুরআন শরীফ। সুবহানাল্লাহ। আল্লায় কইরা, হাবিব, আমি আল্লার পক্ষ তনে কুরআন শরীফ পাইয়া, ওয়া বিরাহমাতি, আর আমি আল্লার পক্ষ তনে রহমত পাইয়া। কিতা পাইয়া? রহমত, রহমত, রহমত। রহমত শব্দর অর্থ কিতা? দয়া। কউক্কা, রহমত শব্দর অর্থ? কউক্কা, রহমত শব্দর অর্থ? কে কারে রহমত করইন? আল্লায় বন্দা অকলরে রহমত করইন, মানি দয়া করইন। সুবহানাল্লাহ। অলা নানি সাব? আমরা যে মানুষ অইছি, মিছিল দিয়া না আল্লার দয়ায়। তাইলে ইগু আল্লার পক্ষ তনে রহমত বা দয়া, নানি? আমার বাচ্চা কাচ্চা আল্লায় দিছইন, ইগু আল্লার পক্ষ তনে রহমত বা দয়া। আমি কুরআন শরীফ পাইছি আল্লার দেওয়া রহমত। ঠিক নি না ঠিক না? আমি ইমানদার অইছি আল্লার দয়ায়, ঠিক নি? আমি কাবা শরীফ পাইছি আমার কিবলা, ইটা আল্লার দয়া, ঠিক নি সাব অকল? তাইলে ইগুলা আল্লার দেওয়া রহমত যুদি অইয়া থাকে, রহমতর মাঝে অত শ্রেষ্ঠ রহমত আছে নি না নাই? শ্রেষ্ঠ রহমত আগলাইতায় কিলা? লে কুরআন শরীফর এক আয়াতে আগলাইলিছে, "ওয়ামা আরসালনাকা ইল্লা", মাশাআল্লাহ, সবে ই আয়াত পাইন। আল্লায় কইরা, আমি আল্লায় তামাম সৃষ্টি জগতর লাগি আলহামদুলিল্লাহি রাব্বিল আলামিন, প্রশংসা সেই আল্লাহর, যিনি হচ্ছেন তামাম সৃষ্টি জগতের প্রতিপালক। সুবহানাল্লাহ কইন। সৃষ্টি জগতের প্রতিপালক। মৌলানা সাব সামনে আউক্কা, আউক্কা সামনে আউক্কা। দুরূদ শরীফ পড়উক্কা, আল্লাহুম্মা না, না। ওয়া আলা আলি সাইয়্যিদিনা। তৌফিক দিও আল্লাহ গুনাহ হইতে বাঁচিবার, আমল করিতে দিও সুন্নত নবী মুস্তফার। আল্লাহুম্মা ওয়া আলা আলি সাইয়্যিদিনা। আমার ভাই অকল, বন্ধু অকল, আমি নিজে আল্লার দয়া গুণে আমি মানব কুলো জন্ম নিয়া মানুষ পরিচয় দিতে পারিয়ার, ইটা আল্লার দয়া। কার দয়া? আল্লার খাস দয়া। আল্লায় আমারে ইমান নামক নিয়ামত দিছইন, ইটা আল্লার পক্ষ তনে আমারে দয়া করা অইছে। আমি মুসলমান পরিচয় দিয়ার, ইটা আমার ক্ষমতায় নায়, আল্লায় দয়া করছে। ঠিক নি ভাই? কাবা শরীফ, কাবা শরীফ আমার কিবলা। আল্লার সৃষ্টি জগতর মাঝে পবিত্র শহর আল্লায় এই ঘরখানরে দান করছইন। বালাদে আমিন, পবিত্র নগরী। আর এই নগরীর মাঝে দুনিয়ার সর্বশ্রেষ্ঠ ঘর খানে কাবা আল্লায় দিছইন। আর এই কাবা শরীফটারে আল্লায় নবী কামলিওয়ালার উসিলায় আমি গুলামর লাগি আল্লায় এই কাবারে কিবলা বানাইয়া দিছইন। ইটা আমার আল্লার পক্ষ তনে খাস। কউক্কা খাস দয়া, রহমত। ঠিক নি বা সাব? আজকে আমি ইমানদার অইয়া গৌরবান্বিত, আমি মুসলমান পরিচয় দিয়া গৌরবান্বিত, আমি কুরআন শরীফর মতো পবিত্র কালাম পাইয়া আমি অহংকার করি। দুনিয়ার শ্রেষ্ঠ কালাম আল্লায় আমারে দান করছইন। আমি কাবা শরীফ পাইয়া আমি গৌরব করি, আল্লার শ্রেষ্ঠ ঘর আমার কিবলা। ঠিক নি? সমস্ত যত নিয়ামত, যত রহমত নিয়ামত ই জমিনো পাইয়া আমি অহংকার, আমার গৌরব আমার ভিতরে, আমি মুসলমান। সমস্ত নিয়ামত রহমতরে একদিকে রাখউক্কা, আর আমার নবী কামলিওয়ালা, নবী রহমতুল্লিল আলামিনরে একদিকে রাখউক্কা। গোটা সৃষ্টি জগতর সব রহমত নিয়ামতর চেয়ে নবী কামলিওয়ালা রহমতরে আল্লায় আমরার লাগি সবচেয়ে বেশি দয়া করছইন। এই নবী বুঝিয়া, ভাই, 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 জোশো উঠলে অইতো না, বুঝার ব্যাপার। পয়লা স্বীকার করতে অইবো, ই নবী আল্লার দেওয়া সর্বশ্রেষ্ঠ নিয়ামত নি না নিয়ামত নায়? আল্লার ওয়াস্তে আত তুলিয়া কউক্কা, সর্বশ্রেষ্ঠ নিয়ামত নি না নিয়ামত নায়? আমার নবী আল্লার দেওয়া সর্বশ্রেষ্ঠ রহমত নি না রহমত নায়? আমার নবী কেবল রহমত নায়, আমার নবী অইলা আল্লার সৃষ্টি জগতর লাগি, সব কিছুর লাগি রহমত। সুবহানাল্লাহ। সব কিছুর লাগি রহমত। কুরআন শরীফ মুমিনর লাগি রহমত, নবী অইলা তামাম কুল কায়নাতর লাগি রহমত। আল্লাহ অইলা রাব্বুল আলামিন, নবী অইলা রাহমাতাল্লিল, নবী অইলা মানব দানব, গাছপালা, বৃক্ষলতা, পশু পাখি, আসমান জমিন, লৌহ কলম, চন্দ্র সূর্য, যততা আল্লায় বানাইছইন, সবতার লাগি নবী রহমত। অউ আল্লায় কইরা, "হাবিব, আপনে আপনার উম্মত অকল, আমার বান্দাবান্দিরে কইয়া দেউক্কা, আমি আল্লার পক্ষ তনে কুরআনে পাক পাইয়া আর আপনে নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে পাইয়া, ফালইয়াফরাহ, তারা যেন খুশি অয়।" হাছা করি কউক্কা, ই নবীরে পাইয়া আর ই পাক কালাম পাইয়া আমরা খুশি না বেজার? সোনা ভাইয়াইন, জুরে কউক্কা, খুশি না বেজার? অউ খুশি, অউ খুশিটারে কওয়া অয় ঈদ। আল্লার ওয়াস্তে কইতে অইবো, খুশিরে কিতা কওয়া অয়? কিতা কওয়া অয়? ঈদ মানি? ঈদ মানি? খুশি মানি? মাশাআল্লাহ। আমরা আরো কিছু শব্দ লাগাই দেই এক্সট্রা, পবিত্র। অনো চাইরটা শব্দ দিয়া একটা বাক্য অইছে। চাইরটা শব্দ দিয়া একটা বাক্য, পবিত্র ঈদে মিলাদুন নবী। কয়টা শব্দ? পবিত্র ঈদে মিলাদুন নবী। কয় শব্দ? চাইর শব্দ। নিশ্চয়ই চাইরোটা শব্দর শাব্দিক অর্থ আছে। মাত্তা নায় সাব। পবিত্র মানি কিতা? নাপাক তনে পাক অওয়া। আল্লার ওয়াস্তে মাতউক্কা। একজন মানুষর উপরে গোসল ফরজ আছে, বুঝলাম এইন অপবিত্র। অথবা একজন মানুষর অজু নাই, নামাজ পড়তা, তাইন নামাজ পড়ার মতো পবিত্রতা হাসিল করতে অইলে অজু করা লাগবো। সুজা কথা, নাপাকি তনে পাক সাফ অওয়ার নাম কিতা? পবিত্র। বুলে, তে ই শব্দর লগে পবিত্র কেনে? এর অর্থ আছে। পবিত্র ঈদে মিলাদুন। আমরা শাব্দিক অর্থ পয়লা বার করি। পবিত্র মানি পাক পবিত্র। ঈদ শব্দর অর্থ? আল্লার ওয়াস্তে কউক্কা, ঈদ শব্দর অর্থ? মিলাদ, মাউলুদ, মাউলিদ। জন্ম, জন্মের স্থান, জন্মের সময় অথবা জন্মকালীন ঘটনাবলী। সংক্ষেপে আমরা কইতে পারি জন্ম। আল্লার ওয়াস্তে কউক্কা কিতা? মিলাদ মানি জন্ম। কার জন্ম? মিলাদে আব্দুল আহাদ, মিলাদে আব্দুল জলিল, মিলাদে আব্দুস সত্তার, মিলাদে অমুক? জি না, মিলাদুন। বড় করি কউক্কা, মিলাদুন নবীর জন্ম। মাশাআল্লাহ, নবীর। সুতরাং অর্থ কিতা দাঁড়াইলো? নবীজির পবিত্র জন্মের উপর খুশি করা। সুবহানাল্লাহ কইতা না? আল্লার ওয়াস্তে জবান খুলিয়া কউক্কা সুবহানাল্লাহ। নবীজির পবিত্র জন্মের উপর খুশি করা, মাশাআল্লাহ। এখন প্রশ্ন আনতে পারে বুলে, নবীর জন্ম কি পবিত্র নি না পবিত্র না? আল্লার ওয়াস্তে জবাব দেউক্কা, আমার নবীর জন্ম পবিত্র না অপবিত্র? আমার আপনার জন্ম, আপনার কইলে রাগ করইন না জানি। আপনার আর বা আমার জন্মটা পবিত্র না অপবিত্র? অর্থাৎ আপনে আমি যে জন্ম নিলাম, জন্ম নেওয়ার লগে লগে আমরার শরীলর মাঝে রক্ত বা নাপাক লাগাইল আছিল নি না আছিল না? মাতউক্কা? আছিল। নিশ্চয় আমার মা মই, আমার পাড়া প্রতিবেশী যে মা অকল আমার মারে সাহায্য করছইন, অতা মা অকলে আমারে গোসল দেওয়াইয়া, নাভি কাটিয়া, আমারে পবিত্র করার বাদে আমার বাপ চাচার আতো দিছইন, এরা আমার কানো আজান একামত দিছইন। কউক্কা হাছা নি? নবীর জন্ম অওয়ার বাদে অলা নবীরে গোসল দেওয়াইয়া পবিত্র করা অইছে? না বাবা, এ না মাতলে তো বুঝমু, অনে কথা বুঝরা না। আপনার আমার নবী কিতা আমরার লাখান নাপাক অবস্থায় জন্ম নিছইন? না পাক পবিত্র? তাইলে নবীর জন্মটা পবিত্র। আল্লার ওয়াস্তে জুরে কউক্কা, নবীর জন্ম, অউ পবিত্র জন্মর উপরে খুশি অইতা। মাত্তা নাই। পবিত্র জন্মর উপরে কিতা? আপনে খুশি না বেজার? আল্লার সৃষ্টি জগতর সব জিনিস, কউক্কা, সব জিনিস। ইখান আব্দুল আহাদর কথা নায়। বাংলাদেশর সর্বোচ্চ শেখুল হাদিস, সবচেয়ে বড় শেখুল হাদিস যারে কওয়া অইছে, হযরতুল আল্লামা হযরত মাওলানা আজিজুল হক রহমতুল্লাহ আলাইহি হুজুরর বর্তমান বাজারো একটা ব্যাখ্যা আছে, বুখারী শরীফর ব্যাখ্যা। এই বুখারী শরীফর ব্যাখ্যার মাঝে মিলাদুন নবী, নবীর জন্ম আলোচনা করতে গিয়া হুজুরে বড় সুন্দর করিয়া লেখছইন, রাসূলে করিম সাল্লাল্লাহু আলাইহি সাল্লামর আগমনে গাছপালা, বৃক্ষলতা, পশু পাখি, আসমান জমিন, লৌহ কলম, চন্দ্র সূর্য, আল্লাহর সৃষ্টি জগতের প্রত্যেকটা মখলুকাত খুশি হয়ে নবীজির উপর সালাম দিয়েছিল। তাইলে বুঝা গেল নবীর জন্মে আমরাও খুশি, নবীর জন্মে আসমান জমিন, নবীর জন্মে গাছপালা, নবীর জন্মে ফিরিস্তা অকল। খালি খুশি নায়, আব্দুল হক মুহাদ্দিসে দেহলভীয়ে তান কিতাবো আনইন, খালি খুশি নায়, খুশির সাথে সাথে মা আমেনার ঘরো নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম দুনিয়াত আওয়ার সাথে সাথে লক্ষ কোটি রহমতর ফিরিস্তা খুশি অইয়া নবীর ঘরো আইয়া নবীরে সালাম দিছে। মাত বুঝাইতে পারছি নি? এখন বুঝিয়া জবাব দেউক্কা, নবীর জন্মে আমরা খুশি না বেজার? তবে খুশির ধরন আছে। কুনু খুশিয়ে মানষরে দুনিয়াইত লাভবান করে, হাশরর ময়দানো খুশি করে। আমার মাত বুঝইন নি বাবা? আবার কুনু খুশি আছে, সাময়িক মন খুশি অয়, তন খুশি অয়, কিন্তু দুনিয়াইত জিল্লতি, পরকালেও জিল্লতি। মাতইন না? একজন মানষে যাত্রাগানো যায়, বেজার অইয়া যায় না খুশি অইয়া যায়? ই খুশি তার সাময়িক খুশি, সামান্য আরাম পায় তার ই গান ইগুন হুনলে, একজোড়া মুড়ামুড়ি দেখলে। মাতইন না কেনে বা? যে বেটা বিশাল লড়াইত যায়, হে বেটা লড়াই দেখিয়া সাময়িক কিছু আরাম পায়। মাতইন না ভাই? যে বেটা খেলনা দৌড়ো যায়, সাময়িক কিছু আরাম পায়। মাতউক্কা। যেগিয়ে happy birthday to you, টুন্ডার ঘরর টুন্ডা, কেক কাটিয়া মোমবাতি জ্বালাইয়া আতর তালি দিয়া গান বাজনা করিয়া যেগিয়ে হ্যাপি বার্থডে পালন করে, সাময়িক কিছু আরাম পায়, কিন্তু সব সাময়িকর বাদে দুনিয়াইত জিল্লতি, পরকালে ওইগুর হিসাব দেওয়া লাগবো নি না লাগতো না? আত তুলিয়া কও, লাগবো নি না লাগতো না? লাগবো নি? গায়ে হলুদ করিয়া যেইন বিয়ার নামে খুশি করইন, সাময়িক আরাম পাইন, এমন নায় যে তাইন গায়ে হলুদ করিয়া তান ই বেটিগুর আত আছিল দুখান, অইগেছে তিনখান, ইলা কিচ্ছু নাই। মাতইন না ভাই? ইলা কিছু আছে? আল্লার ওয়াস্তে মাতউক্কা, ইলা কিছু আছে? গায়ে হলুদর নামে যেতা নষ্টামি করইন, তাইন ইতা করিয়া সাময়িক কিছু খুশি অইন, মনে মনে বাক্কা তান কুমড়া বড় অইযায়, বুলে মাইনষে কইবা অমুকর ফুয়ার অমুকর এক বউ ঠিক আছে। অউ তান ভিতরে বাক্কা একজরা খুশি, কিন্তু ই খুশি গিয়ে তানরে দুনিয়াইতো জিল্লতি, পরকালেও জিল্লতিত ফালাইবো, ঠিক নি না? ঠিক না? এর দায় খুশি অইলো দুই জাত। এক খুশি আছে, যে খুশি আল্লা খুশি, যে খুশিয়ে নবী খুশি, যে খুশিয়ে আমি গুলামও খুশি, দুনিয়া আখেরাতে আমি খুশি অওয়ার পথ অয়। জুরে কইন সুবহানাল্লাহ। আরেক খুশি আছে, সাময়িক আমি খুশি অই, কিন্তু আমার লাগি দুনিয়া আখেরাতে জিল্লতি অপেক্ষা করে। আমরা কুনাকুনি কইতে পারি, গুনার কাম করিয়া খুশি করা শরীয়তে হালাল করছে না হারাম করছে? জুরে কউক্কা, হালাল না হারাম? হালাল না হারাম? আর নেকির কাম করিয়া খুশি করা হালাল না হারাম? মাশাআল্লাহ। মিলাদুন নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, পবিত্র ঈদে মিলাদুন নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, রসুলে পাক সাল্লাল্লাহু আলাইহি সাল্লামর পবিত্র জন্মর উপরে খুশি প্রকাশ করিয়া যে আনুষ্ঠানিকতা, যে কাজ করা অয়, এইটারেই কয় ঈদে মিলাদুন নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। না কিতা? উদ্দেশ্য অইলো কিতা করা? খুশি করা। দয়া করি কউক্কা, উদ্দেশ্য কিতা? তবে খুশি করাটা অইবো আল্লা খুশি করার নিয়তে। সোনা ভাইয়াইন, জুরে কউক্কা, আমার খুশি করার উদ্দেশ্য কারে খুশি করা? আমার খুশি করার উদ্দেশ্য নবীরে খুশি করা। আমার খুশি করার উদ্দেশ্য অইবো আমি নিজে দুনিয়া আখেরাতে খুশি অওয়া। ঠিক নি না? ঠিক না? এর দায় কুনাকুনি কওয়া যায় যে আমি যে কাম করলে আল্লা খুশি, নবী খুশি, আমার জান্নাতো যাইবার পথ অইবো। এমন খুশির কাজ অকল দিয়া, এমন কাজ অকল দিয়া, এমন পন্থায় যদি কেউ ঈদে মিলাদুন নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম উদযাপন করে, তাইলে এতে শরীয়ত বিরোধী কুনু কাজকর্ম অওয়ার আশঙ্কা আছে নি? এখন যদি কেউ মিলাদুন নবীর নাম দিয়া যদি ডিজে পার্টি বার করে, মাত্তা নাই। করে? মাতইন না, কাটছি নি? Happy birthday to you Mohammad সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম কইয়া কেক কাটছইন নি? মোমবাতি জ্বালাইছইন নি? গাড়ি হাজাইয়া, তুরন সাজাইয়া, আর ফুল দি ইটাইয়া, "বাবা, তুমি ঠান্ডা অই যাও।" ইলা কিচ্ছু আছে নি? মাতউক্কা, আছে নি? ঢুল বাজনা আছে নি? ও ভাই, এন হাছাখান মাতো বা, নাইলে আমার গলার গগাত ধরিও। হাছাখান মাতি না তে আমার গলার গগাত ধরিও। মিছা যুদি মাতি, দুনিয়ায় তো আল্লায় বেইজ্জত করবা, হাশরর দিনে বেইজ্জত করবা, যুদি এক কথা মিছা মাতি। আমি চ্যালেঞ্জ করছি গতকালকে বিয়ানীবাজার এক মাহফিলো, কইছি আমি 10 লাখ টেকা দিমু, কুনু বাফর বেটা থাকলে দেখাও, ফুলতলি ছাবর মুরিদ অকলে দুনিয়ার কুন জাগাত মিলাদুন নবী করছে আর ভন্ডামি করছে আর গুনার কাম করছে। আল্লার উপরে ভরসা করিয়া আমি কইছি, আমি আল্লার উপরে ভরসা করিয়া কইছি, এমন নায় যে আমরা খালি মিলাদুন নবী বাংলাদেশো করি। জি না, দুনিয়ার বিভিন্ন দেশো খবর লইয়া দেউক্কা। মারজান সাব, শাহিন সাব, ছোট সাব বর্তমানেও লন্ডন মিলাদুন নবীর মাহফিল। মাতইন না? বড় সাব যাইরা আগামী 11 তারিখ মিলাদুন নবীর মাহফিলো। আইনুল হুদা হুজুর আছইন আফ্রিকাত মিলাদুন নবীর মাহফিলো। আরো কারে ওদিন দেখছি ইটালিত আছইন মিলাদুন নবীর মাহফিলো। আমার লাখান এক নাদান অযোগ্য মানুষ আগামী পরশু দিন আমি নিজেও যাইয়ার মালয়েশিয়াত মিলাদুন নবীর মাহফিল। দুনিয়ার বিভিন্ন দেশো মিলাদুন নবীর মাহফিল অয়, অইবো। আল্লার কসম, ফুলতলি ছাবর মুরিদ অকল যেন অইন কুনু জাতর ভন্ডামি আর গুনার কাম অইছে না, অইতো না। জুরে কও, ঠিক কি না? ঠিক না? ই বিশ্বাস রাখইন নি? যেগুইন্তে ভন্ডামি করইন, অগুইন্তর কারণে আইজকে আমরার কিছু ভাইয়াইন্তে আমরার উপরে ভুল বুঝিয়া বইতাছে। ও ভাই, আপনার পাও ধরিয়া আমি অনুরোধ করি, আল্লার দোয়াই দিয়া শুনা ভাইনু, আমারে ইগুইন্তর লগে খিচুড়ি মিলাইস না। আমি মিলাদ শরীফ পড়তে নবী হাজির নাজির ই কথা আমি কই না। আমি নবীরে সালাম দিতে সময় কই না, নবী অনো আইচ্ছইন আর খাড়া অই যাও। ই আকিদা আমার নাই। জানি না আমি বুঝাইতে পারছি না। আমার কান করে বুঝাইতে পারছি নি? আমরার মাঝে একটা বার অইছইন, ও আফ্রিকা, চায়না, ও বাইদি ইতার বাড়ি। মাতইন না? ইতায় নবীর মিলাদো খাড়া অইতে চেয়ারো এখান রাখি। আমরা ইতার লগে কুনু সম্পর্ক আছে নি বাবাই? ও আনতা মনো থাকে জানো, কেউ যদি জিকায়, বলে, "তুমিতাইন মিলাদুন নবী কিতা দিয়া করো?" আমি কই, "চাইরটা, পাঁচটা, ছয়টা, সাতটা, পাঁচটা বা সাতটা কাম দিয়া আমরা মিলাদুন নবী করি।" কয়টা কাম? কউক্কা, পাঁচটা বা, পাঁচটা বা সাতটা। পাঁচটা কিতা? বলে, আমরা কুরআন শরীফ পড়ি, আমরা দুরূদ শরীফ পড়ি, আমরা নবীরে সালাম দেই, আমরা দোয়া করি, আমরা আল্লার ওয়াস্তে মানষর মেহমানদারি, শিন্নি সালাত করি। মাতইন না? আর যদি ছয়টা বা সাতটা যদি কই, তে আমরা মিলাদুন নবী, মিলাদ শরীফ, ঈদে মিলাদুন নবীত আইয়া শরিক অইতে পারিতমান শক্তি পাক পবিত্র অইয়া শরিক অই, অর্থাৎ পবিত্রতা হাসিল করি। মাত্তা নাই। ঠিক নি? আর কুনু কুনু এলাকাত আমরা 7 নম্বর কাম কিতা করি? বলে, আমরা র‍্যালি দেই, র‍্যালি। মাত্তা না, কিতা দেই? জুরে কউক্কা, কিতা দেই? আমরার ইগুর নাম অইলো মুবারক র‍্যালি। মুবারক। কুনু মানুষর নাম ধরিয়া মিছিল নায়, কুনু বেটাগিরির মিছিল নায়, কুনু মানষর প্রশংসা করিয়া মাইক ফাটাই না। আমরা র‍্যালিত যা কই, ওয়াল্লাহে যা কই আমরা নবীর শানর প্রশংসা করি। ঠিক নি বা ভাইয়াইন? এখন আপনার গেছে আমার অনুরোধ, কউক্কা ই সাতটা কামর মাঝে কুনটা আমি নাজাইজ করছি? পাক পবিত্রতা হাসিল করা আমি নাজাইজ কাম করছি? নবীয়ে অজু করছইন না, নবীর সাহাবী অকলে অজু করছইন না, পবিত্রতা হাসিল করছইন না। কুরআন হাদিস মতো পবিত্রতা হাসিল করা মুসলমানর কাম না অইন্য ধর্মর কাম? পাক পবিত্রতা হাসিল করার দরকার আছে নি না নাই? আছে নি? কারণ "আল্লাহু ইউহিব্বুল মুতাতাহহিরিন।" আল্লায় পবিত্রতা অর্জনকারীরে আল্লায় ভালোবাসইন। জুরে কইন সুবহানাল্লাহ। বালা বিশ্বাস রাখইন জানো, একটা ইসলামর শরীয়তর ভিতরে একটা গুরুত্বপূর্ণ অধ্যায় রচনা করছে, পাক পবিত্রতা হাসিল করা। মিলাদুন্নবীর 1 নম্বর কাম অইলো পাক পবিত্রতা হাসিল। ঠিক নি? মদ খাইয়া কেউ মিলাদুন্নবীত আইছে না, আইতো নায়। নাপাক অবস্থায় কেউ মিলাদুন্নবীত পারিতমান শক্তি আয় না, যায় না। মাত বুঝাইতে পারছি নি? 2 নম্বরে কিতা? বলে, যেন মিলাদুন্নবী, মিলাদ শরীফ, পবিত্র ঈদে মিলাদুন্নবী উদযাপন অয়, ইনো কিতা অয়? বলে, কোরআন শরীফ তিলাওয়াত অয়। দয়া করি মাততা নায়। কিতা অয়? অয়তো আয়াতে কারিমা তিলাওয়াত অয়, সূরা ইয়াসিন তিলাওয়াত অয়, খতম অয়, আর না পারলেও মসজিদর ইমাম সাবে তিনবার কুলহু আল্লাহ পড়ে। কউক্কা, আল্লার ঘরো বইছইন, হাছা কইছি নি? কয়বার কুলহু আল্লাহ? নবীজিয়ে ফরমাইছইন, তিনবার কুলহু আল্লাহ এক খতম কোরআন শরীফর সওয়াব আল্লায় দান করে। আফদালুল ইবাদাতে তিলাওয়াতিল কুরআন। দুনিয়ার সমস্ত নফল ইবাদতির মাঝে সর্বোত্তম ইবাদত অইলো কোরআন শরীফর তিলাওয়াত। পড়ইন নি? মাততা না, পড়ইন নি? পড়তা নি? আগর তিলাওয়াত উঠি গেছে, গজব বাড়ি গেছে। আগে ফজরর নামাজ পড়িয়া গাউয়েদি বার অইলে দুই চাইর পাঁচ 10 ঘরো কোরআন শরীফর তিলাওয়াত হুনতো। আইজকাইল ফজরর নামাজ পড়িয়া গিয়া বার অইও, যে বাড়ির দরজা বায় যাইবা খালি সরকাতর টান দের খালি হুম হুম মারে। মরকি এমনে আইছে না, খাইছলতে আইছে। ঠিক নি না? ঠিক না? আমরার খাইছলতে বিপদ আইছে। আল্লার দোয়াই দিয়া কইয়ার, বাচ্চাইনগুন্তরে কোরআন শরীফ পড়াইন জানো, পারলে নিজে পারলে মুখস্থ দুই চাইর আয়াত তিলাওয়াত করইন জানো। দুনিয়ার মাঝে এত ব্যতিক্রমধর্মী একটা সওয়াবর আমল অইলো কোরআন শরীফ তিলাওয়াত। একজনে তিলাওয়াত করবো, যত লাখ মুমিন মুসলমানে হুনবো, তিলাওয়াত করনেওয়ালার যতখান সওয়াব, শুননেওয়ালারে আল্লায় সমান সওয়াব দান করবো। তিলাওয়াতে কোরআন করবা নি? ইটা নেকির কাম না গুনার কাম? মিলাদুন্নবীর কয় লম্বর কাম? জুরে কইতে অইবো, কয় লম্বর? মিলাদুন্নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর 3 লম্বর কাম অইলো, 3 লম্বর কাম অইলো দুরুদ শরীফ পড়া। বড় করি কউক্কা, কিতা? আমি হাছা কইয়ার নি? ইমাম সাবে ইন্নাল্লাহা ওয়া মালাইকাতাহু অতা পড়ইন, এর বাদে আমরা আরম্ভ করি সাল্লাল্লাহু আলা মুহাম্মদ ওয়া আলা আলিহি ওয়া সাহবিহি ওয়া সাল্লাম, আল্লাহুম্মা সাল্লি আলা মুহাম্মদ। অউ অতাউ তো পড়ি, ইতারে কিতা কয়? কউক্কা, ইতারে কিতা কয়? দুরুদ শরীফ পড়া গুনার কাম? দুরুদ শরীফ শরীয়তর ভিতরর কাম না বারার কাম? ইসলামর বালা কাম না খারাপ কাম? দুরুদ শরীফ কার আমল? আল্লাহ। ফিরিস্তা অকল। ইন্নাল্লাহা ওয়া মালাইকাতাহু, আল্লায় নিজে ফিরিস্তা অকল লইয়া নবীর উপরে দুরুদ, কউক্কা, নবীর উপরে দুরুদ পড়তে আছে। সুবহানাল্লাহ। ইয়া আইয়ুহান নাস, ইয়া আইয়ুহাল কাফিরুন, ইয়া আইয়ুহাল মুনাফিকুন, জি না। ইয়া আইয়ুহাল্লাযীনা আমানু, ও কাফির, ও মুনাফিক, ও মানুষ অকল, তুমিতাইন নবীর উপরে দুরুদ পড়ো। ইখান আল্লায় না কইয়া কইরা, ও মুমিন অকল, তুমিতাইন আমার হাবিবর উপরে দুরুদ পড়ো। আপনারা মুমিন? অউ পয়লা বইয়া কইছইন আপনারা মুমিন। মাতইন না কেনে বা সাব অকল? তে মুমিনে কার কাম করবো? জুরে কইতা না, মুমিনে কার কাম করতাম? যে কামে আল্লাহ খুশি, অউ কাম করতাম না নি? তে দুরুদ পড়া কার হুকুম? দুরুদ পড়তা। তবে বাজারি হায়ারি মুল্লার দুরুদ পড়ইন না। আফ্রিকা, নাইজেরিয়া মার্কা মুল্লা হায়ার করি, রিজার্ভ করি আনলা, আর আনিয়াউ এলাইয়া মেলাইয়া আল্লাহ গো হুম্মা সল্লি গো আলা, এলাইয়া মেলাইয়া পড়ইন না জানো। দয়া করি যে দুরুদ পড়বা শুদ্ধ করি পড়ো। আল্লার ওয়াস্তে অনুরোধ করিয়ার, লম্বা দুরুদ পারইন না, নমাজো যে দুরুদ পড়ইন, অউ দুরুদ পড়উক্কা, তাও পারইন না, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। অউ দুরুদটা শেষ করিলাউক্কা, তবু শুদ্ধ করি পড়উক্কা। ঠিক নি? মাতউক্কা, ঠিক নি? ভুল পড়ার দরকার নাই, এলাইয়া মেলাইয়া পড়ার দরকার নাই, শুদ্ধ অইতো। আল্লাহ কবুল করিও, কউক্কা আমিন। মিলাদুন নবীর দুরুদ শরীফ কয় লম্বর কাম? দয়া করি জুরে মাতো ভাই, কয় লম্বর? মিলাদুন নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর 4 লম্বর কাম অইলো নবীরে সালাম দেওয়া। আল্লার ওয়াস্তে জবান খুলিয়া কইতে অইবো, 4 নম্বর কাম কিতা? অখানতা বড় করি কউক্কা কিতা? আপনারা নবীরে সালাম দেইন না? দেইন নি? আমি নবীরে সালাম বইয়াও দেই, আমি নবীরে সালাম হুতিয়াও দেই, আমি নবীরে সালাম বিশেষ কারণে খাড়া অইয়াও দেই। আপনারাও নবীরে বইয়া সালাম দেইন, আপনারাও নবীরে হুতিয়া সালাম দেইন। ইলা মুমিন মুসলমান আছে, ঘুমাইতে সময় পড়ে, "আসসালাতু আসসালামু আলাইকা ইয়া রাসূলুল্লাহ।" আইজকু যে মাস চলের, রবিউল আউয়াল মাস, দেওবন্দি বড় হুজুর আল্লামা রুকনুদ্দিন রহমতুল্লাহ আলাইহি, তান কিতাবর নাম অইলো রুকনে দ্বীন। অউ কিতাবর মাঝে 12 মাসর ফজিলত আনছইন, এর মাঝে রবিউল আউয়ালর ফজিলতো লেখরা, যদি কুনু মানুষে, আল্লার কুনু বন্দায়, নবীর কুনু উম্মতে নবীজির দিদার লাভ করতো চায়, তে ই মানুষটা যেন অউ চান্দর ভিতরে, অউ মাসর ভিতরে 1,25,000 বার আসসালাতু ওয়াসসালামু আলাইকা ইয়া রাসূলুল্লাহ, অউ সালামটা নবীরে দেয়। আর যদি এই সালামটা আমলে সফল অইতা ইচ্ছা করইন আপনে, আমার অধমর অনুরোধ থাকবো, ঘুমাইতে সময় মোবাইলর ফেসবুকর আফার বাদি না চাইয়া, ও বাড়ির ভাইসাবর বাদি না চাইয়া, লেংড়া আফার, তেড়া আফার বাদি না চাইয়া, মোবাইল উবাইল বন্ধ করিয়া, অজু করিয়া, ডাইন কাতে হুতিয়া, আর অউ সালামটা দেউক্কা, আর মনে মনে আল্লার গেছে কউক্কা যে, "আল্লাহ, জীবনে বউত স্বপ্ন দেখছি, আমার কুনু গ্যারান্টি অইছে না দুজখ তনে বাঁচার। তুমার হাবিবরে একটা সেকেন্ডর লাগি দেখাও, আমার লাগি দুজখর আগুন হারাম।" মাত বুঝাইতে পারছি নি? এরদায় দুরুদ, নবীরে আমরা সালাম বইয়াও দেই, নবীরে আমরা সালাম উবাইয়াও দেই। মসজিদো হামাইতে নবীরে সালাম উবাইয়া দেই, খুতবা দিতে, জুম্মার খুতবা দিতে নবীরে সালাম উবাইয়া দেই, আরবার আত্তাহিয়াতুত বইয়া নবীরে নমাজর ভিতরে সালাম বইয়াও। মাতো ভাইয়াইন, দেই নি না দেই না? দেই। নবীর রওজা শরীফ গেলে নবীরে খাড়া অইয়া নবীর সামনে দিয়া সালাম দিয়া যাই। ঠিক নি? ইনো কেনে খাড়া অই? বুলে আল্লার দুয়াই দিয়া কইয়ার, পয়লা কথা অইলো, নবীরে আমরা যে মিলাদো খাড়া অইয়া সালাম দেই, শুনা ভাইয়াইন, ভুল বুঝইন না জানো, ই সালাম দেওয়াটারে আমরা ফরজও মনে করি না, ওয়াজিবও মনে করি না। ফরজও নায়, কউক্কা, ফরজও নায়, ওয়াজিবও নায়, মুস্তাহাব একটা কাম। আর মুস্তাহাব কামর আইন অইলো কিতা? করলে নেকি, না করলে গুনার কুনু আশঙ্কা নাই। মনে কয় বুঝাইতে পারছি না? আপনার মনে কইলে আপনে উবাইতা, মনে কর না আপনে উবাইন না যান। আল্লার দোয়াই জুরে মাতো ভাইয়াইন। ইনো মনে কইলে আপনে আমারে জিকাইতা পারইন কেনে উবাও। অত বই বইয়া পড়লায়, আখতা উবাই গেলা কেনে? মাতইন না। শুনা ভাইয়াইন, ভুল বুঝইন না জানো, আমি বিষয়টা ভাঙ্গি বালা করি। অত বই বইয়া পড়লায়, আখতা উবাই গেলা, তে তো কিতা আছে? বুলে, জি অয়, কিতা আছে। আছে, আছে। হাছা করি কউক্কা চাইন, যেনো মিলাদ শরীফ অয় আর ইনো অত বইল বইয়া পড়ার বাদে ইমাম সাবে একলা একলা আরবিতে কিতা পড়ইন নি? ওয়ালাম্মা তাম্মা তাম্মা অতা কিতা পড়ইন নি? মাত্তা নাই। পড়ইন নি? পড়ইন নি? অথবা যুদি আরবিতে পড়ইন না, তে অন্তত পক্ষে অখান বাংলায় কইন নি যে আউক্কা আমরা নবীরে মহব্বতে সালাম দেই। মাত্তা নাই। তবে আমরা যারা মিলাদ পড়ি, বেশিরভাগ সময় আমরা ওয়ালাম্মা তাম্মা, ইকটারে কয় তাওয়াল্লুদ শরীফ। আল্লার ওয়াস্তে কউক্কা, ইকটারে কিতা কয়? তাওয়াল্লুদ শরীফ অর্থ অইলো নবীজির জন্ম বৃত্তান্ত আলোচনা। শুনা ভাই, এনে জুরে কউক্কা সুবহানাল্লাহ। কার জন্ম বৃত্তান্ত? নবী কুন বংশত জন্ম নিলা, কত তালে জন্ম নিলা, কত সালে জন্ম নিলা, কুন জাগাত জন্ম নিলা, নবীর মার নাম কিতা, বাপর নাম কিতা, নবী কুন জাগাত মার পেটো থাকা অবস্থায় তান বাবা কিলা গিয়া মারা গেলা, অতা সারা কওয়ার বাদে ইমাম সাবে কইন, আসিয়াতু ওয়া মারিয়ামু ফি নিসওয়াতিন মিনাল হাজিরাতিল কুদসিয়া ওয়া আখাযাল মাখাদ ফাওয়ালাদাতহু সাল্লাল্লাহু আলাইহি ওয়াসাল্লামা নূরান ইয়াতালাআলাউ সানা। অউ কথা কইন যে নবীর জন্মর সময় জান্নাতি মহিলা আসিয়া, মরিয়ম, হাজেরা, এরারে আল্লায় মা আমেনার সাহায্যর লাগি নবীর জন্মর সময় আমেনার কান্দাত আল্লায় পাঠাইলা। আর কিছু সময় বাদে আমেনার পেট তনে রহমতুল্লিল আলামিন নবী কামলিওয়ালা দুনিয়াত আইলা। আর ই নবী আওয়ার কারণে, নবী আওয়ার সাথে সাথে মা আমেনায় কইন, ই বাচ্চা জন্ম নেওয়ার লগে লগে আমি আমেনার অন্ধকার ঘর আল্লায় আলোকিত করিলাইলা। মাত বুঝরা নি? অখান হুনিয়া আমরা খুশি অইয়া খাড়া অইয়া সালাম দেই। আল্লার ওয়াস্তে কউক্কা, অখান হুনিয়া কিতা অইয়া সালাম দেই? কউক্কা, কিতা অইয়া? খুশি অইয়া। ওয়াল্লাহে, এর চেয়ে বেশি আর কিচ্ছু নাই রে। এর চেয়ে বেশি আর কিচ্ছু নাই। আমার নবী অনো আইছইন, আমি খাড়া অইগেছি। জি না, সোনা ভাই, ইনো আমার উপরে ই বদনামটা দিস না। আমি ইলা কই না, নবী অনো আইছইন, জি না। খুশি অইয়া সালাম দেই। এখন যুদি আমার ভাইয়ে কইন বুলে, "না, ইলা খাড়া অইয়া সালাম দেওয়া ঠিক নায়," বুলে, "ভাই, ঠিক নায়, আপনার লগে আমার দরবারর দরকার নাই, আপনে আপনার বইয়া সালাম দেইন।" মাতইন না? আপনে আপনার বইয়া সালাম দেউক্কা, আপনার জানে কয় আপনে উঠিয়া সালাম দেউক্কা, আমিও উঠিয়া সালাম দেই, বইয়া সালাম দেই। হাছা করি বিবেক খাটাইন জানো একবারটা, আল্লার ওয়াস্তে বিবেক খাটাইন জানো। আপনার সৌদিত যাইবার আশা নাই, পাসপোর্ট দিছলা যত অ্যাপ্লিকেশনো, হঠাৎ করি খবর আইছে, আমেরিকার এম্বাসি তনে আপনারে চিঠি আইছে, আপনার পাসপোর্টো আমেরিকার 10 বছরর মাল্টিপল ভিসা লাগিগেছে, আপনে আছলা হুতনো, ইখান হুনিয়া মনে কয় কম্বল উড়িয়া হুতি রইবা। কিতা করবা? মাতো, ওই বাস্তবতার খাতিরে জিকাইলাম। উঠবা নি? উঠবা নি? ঘরর মানষরে খুশির খবর কইতা নায়, লাগাবাড়ির মামুরে কইতা নায়, হউর বাড়ি কইতা নায়। কেনে? বেহেস্তো গেছইন গি নি? আমেরিকা, হো বাইডেনর দেশ। ইখানে অত হাল কি? গালি আইবো আমার ভাই। সামান্য আমেরিকার ভিসা যুদি আমারে এত খুশ করতে পারলো, লন্ডনর ভিসা যুদি আমারে এত খুশ করতে পারলো, বেটার ফুয়া অর না, ফুড়ি অর না, 9 বছর বাদে আল্লায় এক বাচ্চা দিলাইছে, তাও এগু ফুয়া অইগেছে। বেটা খুশিয়ে মিষ্টির দোকানো কয়, "যতটা বানাইতে পারো চাইছি।" ওলা কু মাতইন না। হাছা করি কউক্কা চাইন, ই নবী না আইলে দুনিয়া অইলো নে নি? আমি অইলাম নে নি? আমার কেউ অইলো নে নি? আসমান জমিন অইলো নে নি? আমেরিকার স্বপ্ন দেখলাম নে নি? কিচ্ছু অইলো না অনে। ই নবী দুনিয়াত আইছইন, খুশি না বেজার? সোনা ভাই, একটু জুরে কও, খুশি না বেজার? খুশি অইয়া কিতা করতায়? ফাল দেও, নাচো, গান গাও, DJ party, cake কাটো, আতর তালি, মোমবাতি, ইতা কিচ্ছু নায়। নবীরে সালাম। কিতা করতাম? নবীরে, নবীরে সালাম দেওয়া নিষেধ? ওয়াসাল্লিমু, ইয়া আইয়ুহাল্লাযীনা আমানু সাল্লু আলাইহি ওয়াসাল্লিমু। কউক্কা ওয়াসাল্লিমু, ওয়াসাল্লিমু তাসলিমা। নবীরে সালাম দেওয়ার মতো দেও, অর্থাৎ তাজিমর সহিত নবীরে সালাম। অউ আমি খাড়া অইছি, খাড়া অইয়া যেতা কই, ইতা কুনু বাফর নাম ধরিয়া গালিয়াইয়া কই। অমুকর ফুয়া বাফর ঘরস্তে বারই যা, তোরে দেখিলাইমু আইজকু। না, বিশ্বাস না গো ভাই। আমরা খাড়া অইয়া যেতা কই, অতা নবীর শানো কই। মাতইন না কেনে বাছা? তুমি যে রহমতের নবী, নিখিলে ধ্যানের ছবি, তুমি না এলে দুনিয়ায় আঁধারে ডুবিত সবই। হাছা করি কউক্কা, আমার নবী রহমতর নবী নায় নি? সত্যি করি, আমার নবী রহমতর নবী নায় নি? সৃষ্টি জগতর লাগি আমার নবী রহমত নায় নি? ই নবীরে আল্লায় না বানাইলে আমরা দুনিয়াত আইতাম নি? অতাউ তো কই। ইতা তো আমার বাফর ছিড় নায়, আর ই বাড়ির ভাইসাবর ছিড় নায়, ইতা তো নবীর শানো কই। ঠিক নি? আশা করি খাড়া অওয়া লইয়া আর কুনু ফেতনা অইতো নায়। মাশাআল্লাহ, শেষ। না বেজার অইবা? গালিয়াইবা বা আপনারা। আল্লায় দেখের বাবা, আমি আমার যেলা বুঝছি অলা আপনারারে বুঝাইয়ার। মিলাদুন নবীর 4 নম্বর কাম কিতা? কউক্কা, নবীরে, নবীরে সালাম দেওয়ার। দিতে গিয়া খাড়া অইয়া আমরা সালাম দেই, নায়নি? ইখানো যদি কুনু ভাইয়ে কইন খাড়া অইতা নায়, আল্লার দোয়াই আপনে বইয়া দেউক্কা, আপনার লগে আমার কুনু দরবার। তবে আল ফিতনাতু আশাদ্দু মিনাল কাতল। ফিতনা করা অইলো কতল করার চেয়েও আরো জঘন্য। উচিত অনো যদি সব ভাইয়াইন বইয়া সালাম দেইন, তে আমি আব্দুল আহাদ একলা উবাইয়া ইনো ফিতনা লাগানি মুসলমানর পরিচয় নায়। ঠিক নি না? ঠিক না? অখান তো আমরার মাথাত থাকে জানো। আল্লায় আমরারে ভুল বুঝাবুঝি তনে বার করি আনুক্কা, কউক্কা আমিন। বদনাম দেইন না জানো। আমরা অনো নবী আইছইন আর খাড়া অইগেছি, ইতা আমরা কই না। নবী আওয়া লাগে না। নবী আওয়া, আন-নাবিয়্যু আওলা বিল মুমিনিনা মিন আনফুসিহিম। নবী অইলা মুমিনর জানর চেয়েও আরো নিকটবর্তী। নবী আইতা। আব্দুল আহাদে অনো মাতিয়ার, আব্দুল আহাদর ভিডিও ইগু আমেরিকাত কেউ থাকলে ইগু সরাসরি দেখবার সুযোগ, মাত্তা না? আছে? এই মুহূর্তে টাইম ধরিয়া আমেরিকাত আমার ভিডিও ইগু চলতো পারে না? সারা পৃথিবীত চলতো পারে না? স্যাটেলাইটে যদি চাঁদর দেশো ধরে, তে হাওখানো আমার ভিডিও দেখতো পারে। মাতইন না? তে আল্লার বন্দার বানাইল এক প্রযুক্তিয়ে যদি এত শক্তি, আল্লায় নবীরে ইনো আনতা কিতা রে ভাই? নবীরে রওজা শরীফ রাখিয়া আল্লায় গুটা জগৎ দেখাইতা পারইন নি না? ভাই মাতইন না? নবী আইতা কিতা? নবী আইতা কিতা? নবীরে আল্লায় হনতনে চাইলে জগতরে দেখাইতা পারে। ঠিক নি না? ঠিক না? মনো থাকে জানো, আল্লায় কবুল করো, কউক্কা আমিন। 5 নম্বর ঈদে মিলাদুন নবীর কাম কিতা? দোয়া করা। কউক্কা, 5 নম্বর ঈদে মিলাদুন নবীর কাম কিতা? দোয়া করা নাজাইজ? দোয়া করা শরীয়তো আছে নি না নাই? ইসলামো দোয়া আছে নি না নাই? আছে নি? দোয়া করতা নি? কুরআন শরীফো দোয়া করার লাগি আল্লায় কইছইন না নিষেধ দিছইন? রব্বানা যালামনা, রব্বানা আতিনা, রব্বানা হাব লানা, রব্বানা ওয়া লিইখওয়ানিনা আল্লাযিনা, ইতা যত রব্বানা, ইগুলা কুরআন শরীফর আয়াত। ঠিক নি? উদউনি আস্তাজিব লাকুম। আল্লায় কইন, "গুলাম, তুমরা আমার গেছে চাও, আমি আল্লায় তুমরার চাওয়ারে পূরণ করিয়া দিমু।" দোয়া করা কার হুকুম? আল্লার হুকুম। দোয়া করতা নি? যেতা আছইন নিরামিষা দোয়া করইন না। দেখইন জানো, ই দেশর হক্কানি আলিম উলামা অকলে পাঁচ ওয়াক্তি নমাজ বাদে দোয়া করছইন, ইতায় পাঁচ ওয়াক্তি নমাজ বাদে অখন দোয়া বাদ দিলাইছে। নিরামিষা এন্টারপ্রাইজ। বাবারে, চালা তুই তোর। তোর লগে আমার দরবারর কুনু দরকার নাই। মাতইন না ভাই। তারে যদি জিকা বুলে, "ও ভাই, মাগরিবর নমাজ পড়লে দোয়া করলে না?" কয়, "নমাজুত তো দোয়া।" আমি কইমু, অগুরে পারলে দাওয়াত দিয়া আনি একদিন। আনিয়া ভাত খাবাইও, পেট ভরিয়া মুরুগ জবো করিয়া। খাওয়ার বাদে আজকে পানি চাইবো, কইও পানি নাই। বুলে, "কেনে পানি নাই?" বুলে, "ভাত রানছি পানি দি, তা চালমও রানছি পানি দি, টেঙ্গাও খাইছো পানি দি, ডাইলও খাইছো পানি দি, খাইলাতে আরবার পানি দি।" চাচা গলাত মাঞ্জা শুরু অইবো খালো বুঝ। গালিয়াইবা বা আমার। মাশাআল্লাহ। মিলাদুন নবী সাল্লাল্লাহু আলাইহি সাল্লামর 6 নম্বর কাম অইলো তাবাররুক দেওয়া, শিন্নি দেওয়া, আল্লার ওয়াস্তে মানুষরে খেদমত করা, খাবানি। কার ওয়াস্তে? আপনারা যে শিন্নি করইন বেটাগিরির লাগি না আল্লার ওয়াস্তে খাবাইন? জুরে কউক্কা, আল্লার ওয়াস্তে নি? আল্লার ওয়াস্তে নি? অউ শেষ। আল্লার ওয়াস্তে মানষরে খাবাইন জানো, অখান মনো থাকে। এতে যেগুর যেতা ভাল লাগে কউক যেন। বলদরে জিকাইন জানো, মক্কা মদিনাত যায়নি। লাখ লাখ কুটি কুটি রিয়াল প্রত্যেক রোজা মাসো সৌদির মানষে দুনিয়ার হাজি সাব অকলরে কুটি কুটি টেকার আল্লার ওয়াস্তে খালি সাবিলিল্লাহ কইয়া খাবাইতে আছে। বিরানি টিরানি বিভিন্নতা বানাইয়া খাবায়। তারা জিকাইলে কইবো, "ইতা কিতা?" বুলে, "সাবিলিল্লাহ", মানে আল্লার ওয়াস্তে খাবার। মাত বুঝছইন না মানে? আমরা শিন্নিও করি কার ওয়াস্তে? তবাররুক, জিয়াফত, সারা অইলো আল্লার ওয়াস্তে। আল্লার ওয়াস্তে খাবাইতাম। ইসলামর উত্তম কামর মাঝে দুইটা কাম, একটা কাম অইলো মানষরে সালাম দেওয়া, একটা কাম অইলো মানষরে খানা খাবানি। ই কামগুলা আমরা ধরিয়া রাখার দরকার আছে না নাই? আল্লাহ তৌফিক দিন। মিলাদুন নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর 7 নম্বর কাম যুদি আপনে ধরইন, র‍্যালি দেওয়া, র‍্যালি। কিতা? কউক্কা মুবারক র‍্যালি। মুবারক র‍্যালি কেনে? বুলে একমাত্র নবীর শুভ আগমনর খবর জগৎবাসীরে হুনাইয়া নবীর শান প্রচার করা। সুবহানাল্লাহ। আসমান জমিন, লৌহ কলম, চন্দ্র সূর্য, গাছপালা, বৃক্ষলতা, পশু পাখি যততা আছে, ই নবী আমার নবী একলা নায়, ই নবী সবর নবী। ই নবীর শুভ আগমনর বার্তা, ই নবীর শুভ আগমনর খবরখান হুনাইয়া নবীর প্রতি সালাম, নবীর প্রতি দুরুদ, নবীর শান আমরা হুনাইয়া আকাশ বাতাস, গাছপালা, বৃক্ষলতারে আমরা সাক্ষী রাখি, হে সৃষ্টির মখলুকাত অকল, তুমিতাইন সাক্ষী থাকো, ই নবী অইলা আমার শ্রেষ্ঠ নবী। জুরে কইন সুবহানাল্লাহ। ইচ্ছার উপরে, আপনে ভালা মনে করলে দেউক্কা, আর নাইলে দেইন না যান। অউ যেন কয়েকদিন আগে আমরার দেশর এক ছোট্ট বন্ধু সৌদি আরব গিয়া কুরআন প্রতিযোগিতাত 1 লম্বর অইছইন না 2 লম্বর অইছইন। এয়ারপোর্ট তনে, শাহজালাল আন্তর্জাতিক বিমানবন্দর তনে বহুত মোটরসাইকেল আর প্রাইভেট গাড়ি দিয়া মিছিল দিয়া র‍্যালি করিয়া সম্মান করিয়া তানরে রিসিভ করা অইছে। একজন কুরআনর খাদিম, আমার দেশর গৌরব। ঠিক নি না? ঠিক না? ঠিক নি বা সাব অকল? অনো যুদি নবীর বংশর কুনু মানুষ আইন, আমরার ভারতর আশরাফ মদনী সাব, হযরত হুসাইন আহমদ মদনী রহমতুল্লাহ আলাইহির আওলাদ অকল যখন আইন, তখন আমরা দেখি বিভিন্ন কওমি মাদ্রাসা অকলো যখন সম্মেলনো বা মাহফিল অকলো আইন, তখন আল্লার নবীর বংশধর অকলরে ইজ্জত করিয়া র‍্যালি দিয়া তাইন তাইন আগুয়াইয়া সম্মান করিয়া। ঠিক আছে না রে ভাই? ইটা আমরা খুশি না বেজার? কেনে বুলে নবীর বংশধররে ইজ্জত দেওয়া। ঠিক নি না? ঠিক না? কুরআনর একজন খাদিমরে ইজ্জত দেওয়া। সুতরাং আমরা যে র‍্যালি করি, কারে ইজ্জত দিয়া? নবীরে ইজ্জত দিয়া আমরা সালাম দেই। জুরে কইন সুবহানাল্লাহ। এখন বুঝিয়া থাকলে জবাব দেউক্কা, ই সাতটা বিষয়র মাঝে শরীয়তর বিরুদ্ধাচরণ কুনু বিষয় আছে নি? আল্লার ওয়াস্তে কষ্ট অয় না তে আত তুলিয়া কইতে অইবো, আছে নি? শরীয়ত বিরোধী কুনু কাম আছে নি? নাজায়েজ কুনু কাম আছে নি? গুনার কুনু কাম আছে নি? অতএব মিলাদুন নবীরে নাজায়েজ, গুনার কাম, বেদাত ইতা কইয়া আমরার মাঝে ফাটল ধরানি মুটেও উচিত অইতো। আমরা পারলে আমরার ভাইয়াইন্তরে নেকির কামো আগুয়াইয়া শরিক অওয়ার সুযোগ করিয়া দিতে। ঠিক নি না? ঠিক না? আল্লাহ তুমি আমরারে তৌফিক দিও, কউক্কা আমিন। অউ দুই নিয়ামত পাইয়া আমরা খুশি না বেজার? কুরআন পাইয়া, নবী পাইয়া খুশি না বেজার? যদি খুশি অইতে পারি, আল্লার নবীর তরিকা মতো খুশি অইতে পারি, আল্লায় কইরা, "হুয়া খাইরুম মিম্মা ইয়াজমাউন।" তুমরার জীবনে যা নেকির কাম তুমরা জমাইছো, যা নেকি তুমরা জমাইছো, জীবনে উত্তম কাম করিয়া যা নেকির ভাগীদার তুমরা অইছো, আল্লার পক্ষতে এর চেয়ে বেশি নেকি আল্লায় দান করবা। বড় করি কউক্কা সুবহানাল্লাহ। আমার কথাবার্তাত ভুল বেয়াদবি অইলে মাফ করইন জানো। সংক্ষিপ্ত আকারে আমি কিছু মাতিলাম সাব অকল, কিছুটা অইলেও আমি বিষয়টা বুঝাইতে পারছি। আল্লার ওয়াস্তে জবাব দেউক্কা, বুঝাইতে পারছি নি? জুড়াতে অনুরোধ করিয়ার, আমরার মাঝে মিলাদুন নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে লইয়া কুনু জাতর ফেতনা, কুনু জাতর গ্রুপিং, কুনু জাতর গুটাগুটি গুতাগুতি অয় না জানো। কারণ যেইনু আইবা, এনরে কইন জানো ভাই, মিলাদুন নবী আমার একলা নায়, নবীর মিলাদ। আপনারও নবী, আমারও নবী। ঠিক নি না? ঠিক না? হ্যাঁ, আমি যদি মিলাদুন নবীত বা মিলাদ শরীফো যদি আমার প্রশংসা করি, আমার হুজুরর প্রশংসা করি, আমার বাবার প্রশংসা করি, তাইলে আপনে আমারে আটকাইতা পারইন, বুলে, "মিলাদুন নবীর নাম দিয়া তুমি তুমার হুজুরর নাম গাও কি?" আমি নবীর শান গাই। কার শান? আল্লাহ তুমি আমরারে কবুল করো, কউক্কা আমিন। দুরূদ শরীফ পড়উক্কা, সাল্লাল্লাহু আলা।